তামাম দুনিয়ার আঁরা যেদুগ্গুন মানুষ আছি, প্রত্যেক মানুষত্তি সন্তান অলে মা বাফত্তে তিন্নান হক ফাইবো। 1 নম্বরর হক অইয়্যে দে, তুঁই যদি নেককার সন্তানর আশা গরো দে অয়, তইলে নেককার সন্তানর আশা গরিবার লাই মা বাফ দুনুত্তে নেককার অন ফরিবো, মা বাফ দুনুত্তে ভালা অন ফরিবো। ফোয়া উয়া যদি গর্ভর মাইজ্যে জাগা লইয়্যে দে অয়, এই অক্তর মাইজ্যে আল্লাহর হাঁছে দোয়া গইত্যে, কুরআন তেলাওয়াত গইত্যে, এন্ডে অইলে সন্তানও আল্লাহ তাআলায় নেককার দিতো। ইয়া গর্ভিত অবস্থাত মাইয়াফোয়ালে কুরআন তেলাওয়াত নাই, নমাজ নাই, ইন্দি গিবত, ইন্দি মোবাইলর ফিলিম, ইন্দি টিভির দুয়ারত বই রইয়্যে, এই সন্তান গর্ভত লই, এডে মোবাইলত যেন হতা হইদ্দিন রেকর্ড অর, অনর সন্তান গর্ভত আছে দে ইবে কিত্তা লাইগ্যো ইন এডে রেকর্ড ন গরে? 1 নম্বরর মাইজ্যে অইয়্যে দে, ফোয়াছা ভালা অইবার লাই মা বাফত্তে ভালা অন ফরিবো। দ্বিতীয় নম্বর, ফোয়াছা অনর ফরে এক্কান মুসলমানি নাম রাহন ফরিবো। আঁরার দেশর মাইজ্যে মুসলমানি নাম যদি হনো কেউ আলেম উলামা অলে দিতো চায়, হয় দে ইয়ান উইতরত আছে। ইয়ান আরো উইতরত আছে। উইতরত উইতরত আছে দে নাম ইন ন দে, তই বউত চিন্তাধারা গরি ফোয়াছার নাম রাখে দে আকাশ। ন রাখে? ফাতাল, সুতলি, ফুতলি, জন্টু, মন্টু। ফোয়াছার নাম রাহন, মুসলমানি নাম রাহন ইয়ান মা বাফর কর্তব্য। উমর রাদিয়াল্লাহু তাআলা আনহুর দরবারর মাইজ্যে বুড়া উগ্গোয় যাই, ফোয়ার বিচার দিয়ে, হুজুর। হাত কাডিয়েরে ভাত হাইর, চাষবাস গরির, মেইত্তাইল্লাগিরি গরি গরিয়েরে মাথার ঘাম ফার তলত দি ফোয়া ডঁর গইজ্যি, ফোয়ায় হুজুর আঁর হতা ন মানের। খলিফাতুল মুসলিমিন হযরত উমরর বিচার তো, শাসন তো বেশি হরা। হযরত উমরে বেত লইয়েরে আইস্যে। আইয়েরে ফোয়া ইবারে ডাইক্যে, বেয়াফার কি, তুই তোর বাফরে ন মানর বলে? হয় হুজুর, ন মানির দে ইয়ান ঠিক আছে। অনে খলিফাতুল মুসলিমিন হিসাবে 100 বার আঁর বিচার গরিত ফারিবেন, কিন্তু হুজুর, অনত্তে এক্কান হতা ফুছল লইতাম মনে হর। কি হতা? হয় দে হুজুর, আঁর বেয়াফারে আঁর মা বাফে বিচার দিয়ে দে অনরে, আঁই মা বাফ ন মানির। হক আদায় ন গরির। আঁরার সন্তান অল হুজুর, হনো মা বাফত্তে হক ফাইয়্যুম নি? হযরত উমরে হদ্দে, নিশ্চয় ফাইবে। হয় দে হুজুর, কি হক্কান ফাইয়্যুম এক্কানা গরি ইয়ান অনে হই দন, তারফর আঁর বিচার গরন। হয় দে প্রথম নম্বরর হক, মা বাফ নেককার অইলে ফোয়াছা নেককার অয়। দ্বিতীয় নম্বর, সন্তান অনর ফরে ফোয়াছার মুসলমানি নাম রাহন। সাথে সাথে ফোয়া ইবে হয় দে হুজুর, ওয়াজ আর গরন ফইত্যো নয়, যেই বাফে বিচার দিয়ে, আঁর বাফত্তে ফুছল লন, আঁর নাম্মান কি রাইক্যি? ফোয়া ইবার নাম রাইক্যে দে বলে জুল। জুল মানি ফায়খানার ফুক। জুল ইবা অইয়্যে দে আরবি শব্দ। জুল মানি ফায়খানার ফুক। আইচ্ছা, উগ্গোয়া সন্তানর নাম যদি মা বাফে ফায়খানার ফুক রাখে দে অয়, ফুগর হাম সেবা গরন না হঁরন? তো ফোয়া ইবে তোরে ন হঁরাইয়েরে গরিবো কি, কিবা সেবা গরিবো না? এতাল্লাই মুসলমানি নাম রাহত। হযরত উমরে হয় দে, ও বুড়ো, বেত ইবা তো তোর ফিডর উঅরে উড়ন দরহার। তুই ফোয়াছার হক আদায় ন গরি, আবার ফোয়ার বিচার দিতে আইয়্যস দে না। 3 নম্বর, ফোয়াছা যেঁত্তে মাত ফুডিবো, এই অক্তর মাইজ্যে ফোয়ালরে ইসলামী শিক্ষা দিবার লাই মক্তবত ফাঠন, নুরনিত ফাঠন। ইয়া নুরনিত এর মক্তবত ফাঠায়, নাকি ফারমর কুরর গাড়ি হতিনুত গরিয়েরে কেজিত লই যায়? ফোয়ানি কিয়ামতর দিন তোঁয়াল্লা আল্লাহর দরবারত বিচার ন কুরাইবো? মসজিদর বারান্দাত মক্তব চলের, কোরআন চলের। কোরআন ফরিবার অক্তর মাঝে তোঁয়ার ফোয়ায় শরীয়ত শিখিবার অক্তত তুঁই মসজিদর সামনদি, মক্তবর সামনদি, নুরনির সামনদি ফোয়াউয়ারে নিয়েরে অনর কেজি স্কুলত ঢুকাই দঅদ্দে, এত্তে স্কুল ফইত্তো দে, মাদ্রাসা ফইত্তো দে, গায় গায় ফোয়াল যায়। ইয়া ফোয়া ফরে দে না, না ফোয়ার মাইদ্দো ফইত্তো যায়? তে কি দিয়েরে সম্মেলন এ ওয়াজ, ফোয়ার বাপ ঘুম। তি চা টা খাই সাজি ফারি ফোয়াউয়া লইয়েরে স্কুলর দুয়ারত যাই বই থাইক্কি, ওই লেডাইয়ে হত্তর মাঙ্গো ইতে উডি, হবর নাই, নিজে চা ফানি বানাই, নিজর হামে নিজে গেইয়ে গই। কেন দুনিয়ার অবস্থা? এই তিন্নান হক আদায় গরিবেন। প্রথম নম্বর হইলাম দে ফোয়ারে জিক্কা শিক্ষা দিবে, এন্ডইল্যা শিক্ষা ইবে ফোয়ায় লইবো। আঁরার হাটহাজারী যিয়ান এক্কান সারি আছে, সারি এডে হয়েক বছর এজতেমা ন অয়, এত্তুন বউত কেউ ন যঅ। এই এজতেমা ইয়ানর মাঢর ফছিম দি এক্কান বোর্ড স্কুল আছে, বোর্ড স্কুল ইয়ানর মাঝে প্রত্যেক বছর বছর এন্ডইল্যা এক্কান সম্মেলন অয়। গত 2 বছর আগে আঁই মগরিবর নমাজ ফরি ওয়াজ গরিলাম মি, উগ্গা জোয়ান ফোয়া, চাপদাড়ি, মাথাত ফোঁড়ি আছে, দেখতে বড় উগ্গা মাদ্রাসার মুহাদ্দিস সাব ফড্ডুল্লাহ। ইবে ইক্কেত্তুন ঘুরি আই আঁর হাত বাড়াই ধরি সালাম দি হঅদে, হুজুর, অনর বাড়ি হডে? আঁই হইদে, আঁর বাড়ি দে রাঙ্গুনিয়ে। এন হঅনর সাথে সাথে হঅদে, হুজুর, রাঙ্গুনিয়ে উগ্গা শাহ সাব হুজুর হঅদে ইবে চিনন না? এই শাহ সাব হুজুর ইবে অইয়্যে দে ফটিয়ার মুফতি হুজুর রহমতুল্লাহ আলাইহির খলিফা, ফইর মুলি সাব, হয় আহমদ সাবা শাহ সাব। ফটিয়ার মুফতি হুজুর রহমতুল্লাহ আলাইহির খলিফা। আঁই তো চিনি তো। হঅদে, হুজুর, হানা খাইলন, শাহ সাব হুজুরর এক্কান ঘটনা হই। তো হানা ফিনা হঅনর ফরে তারে ডাকিলাম, আঁই হইদে, হুজুর, আঁরার দেশর এত বড় উগ্গা বুজুর্গ, ঘটনা হইতে চাইতে একদিন হঅন না চাই। ইবে হঅদে, হুজুর, আঁরে হুজুর ডাকিয়ারে শরম ন অইদ্দুন? আঁই হনো হুজুর নয়, আঁই অইলাম দে উগ্গা ইউনিভার্সিটির ছাত্র। সুবহানাল্লাহ। লেবাসে, পোশাকে, দাড়ি, মাথার টুপি দেখতে লাগে দে উগ্গা মাদ্রাসার মুহাদ্দিস সাব। কি ইউনিভার্সিটির ছাত্র। তই তুঁই ইন ফাইলে হডে? হঅদে, হুজুর, ইয়ান হইবাল্লাই বুলি অনরে বসি দি আঁই। আঁর বাড়ি 2 নম্বর ইউনিভার্সিটির ঢাকে, আঁরার আশেপাশে মসজিদর মাঝে হনো তবলিগ আইন ন ফারে। এন্ডইল্যা বউত জাগার মাঝে তবলিগি জমাত যাইন ন ফারে দে ন আছে? খামোখাই যুদি ন বুঝিয়ারে হনো তবলিগ গলই দয়, ইতারা যঅনর ফরে মসজিদ উদ্দা ধুই ফেলার দে ন আছে? এন্ডইল্যা মানুষ হদুন আছে না নাই? হঅদে, হুজুর, আঁরার মসজিদত হনো তবলিগ আইন ন ফারে, আইলে বাইর গরি দে। আঁরা ওই আকিদার মানুষ। এক সময় মাঝে হঅদে জোহরর নমাজ ফরি আঁরা মসজিদত্তুন নিয়ালিদ্দি, আঁই ইউনিভার্সিটিত লেহাফরা গরি। নিয়ালিদ্দি এই অক্তর মাঝে উগ্গা তবলিগি জমাত আইস্যে দে, বেক্কুন বিআইটি ছাত্র অল। বুড়ো টুড়ো যাইলে না সমাজর মাইনষে বাইর গরি দিবাল্লাই সাহস গরিবো দে। স্কুল কলেজর ফোয়াছা যাইলে কিয়াই বাইর গরিবাল্লাই সাহস গরিবো না? গইত্তো নয়। হঅদে, হুজুর, ইউনিভার্সিটির ছাত্র বেক্কুন ঢুইক্যে, এডে ডরে ইতারারে আর কিয়াই বাইর গরি ন ফারের। শেষমেশ আঁরা মুসল্লি অলে সিদ্ধান্ত গইজ্জি দে, ইতারা আসরর নমাজর ফরে জমাত যিবা গাশতত যাইবো, এত্তে এলাকার উগ্গা মানুষ ন থাইলে ইতারা এলাকাত গাশত গরি থাইক্তো ন। নতুন মানুষ হডে যাইবো? খিয়াল গইজ্জি, আঁরা কিয়াই বইস্তম নয়, ইতারা মসজিদত্তুন বাইর অইয়েরে হুইক্যা যাই চাইয়ুম আঁরা। বেক্কুন আসরর নমাজ ফরি গেইয়ি গই, যাইয়েরে চার দোয়ানত বই বই চা হার, সমালোচনা গরের। ইতারা বেচারা অল কলেজর ছাত্র অল, হডে যাইবো উগ্গা রাহাবর নাই, দেশর উগ্গা মানুষ নাই, রাস্তা দেখাইন্যে। শেষমেশ বেক্কুনে সিদ্ধান্ত অইয়্যে দে অসুবিধা নাই, কিয়াই জিকিরত থাকো, আঁরার ফক্কত্তুন একজন আমির অইবে, একজন মুতাকাল্লিম অইবে, আর একজন রাহাবর অইবে। ইতারা সুন্দর গরি ফরামর্শ গরি মসজিদত্তুন বাইর অইয়্যে, এই অক্তর মাঝে ওই দোয়ানর সমালোচনা গরেদ্দে মানুষুন, বুড়া উগ্গা ওই চার দোয়ানত্তুন কুলি গরিবাল্লাই বাইর অইয়্যে। আতিক্কে বাইর অইয়ারে ইতারা যেত্তে মসজিদত্তুন লাইন ধরি নিয়ালেদ্দে দেইক্যে, বুড়া ইবে কুলি টুলি ন গরি দোয়ানত ঢুকি মত্তর যাইয়ারে হঅদ্দে, হডে আইয়ির? হনে আইয়ির দে? হঅদে যিবার দ্বারাই ধাই দুঁরি দোয়ানত আই ফেলাই, জমাত ইবা বাইর অইয়্যে দে আর দোয়ানত আঁরারে ন ধরিবো আই। তো দোয়ানর মাঝে তবলিগি জমাতে ধরিবো গই দে। ইতারা বেক্কুন দোয়ানত্তুন চা টা ন হাই এক একজন এক এক মিক্কা দাঁড়ি গেইয়ি গই। ওই ইউনিভার্সিটির ছাত্র ফোয়া ইবে যিবে আঁর লয় গম মারের, হঅদে, হুজুর, আঁর বিবেকে ন দে, ইতারা যেন কলেজর ছাত্র, আঁই তো উগ্গা কলেজর ছাত্র। তারার সামনে দিয়েরে আঁই যাইন ন ফারি, কিন্তু তারা ন ধরিবাল্লাই আঁই চার দোয়ানর ফিছুদি যাই, ফেশাব গইজ্জুম ফান গরিয়েরে হঅরগান উল্ডাই বই রই। ওই তবলিগর ডরে। ইতারা খিয়াল গইজ্জে দে কলেজর ছাত্র ইবা বাইর ন অয়। দোয়ানত ঢুকি, উইতে ইক্কেত্তুন ন আইয়ির, ইতারাও দোয়ানত্তুন বাইর ন অর, ইতারা খিয়াল গইজ্জে দে ইতা আইবো, উইতে খিয়াল গরি রইয়্যে দে ইতারা যাইবো গই, তো আইস্যে। হয় দে এন গত্তে গত্তে কিছুক্ষণ যেত্তে বই রই, হুজুর হয় দে কিছুক্ষণ ফরে এদি মশার হঁঅরে আঁই ইক্কে থাই ন ফারির আর। আল্লায় অস্ত্র লাগাই দিয়ে। ইয়ত্তুন উডি আইস্যি, হয় দে আঁর হাত্তান বেড়াই ধইজ্যে। ধরি মসজিদত লই গেইয়্যে। মগরিবর নমাজর ফরে বয়ান দেদ্দে, হনো মানুষ ন বইয়্যে, আঁর হাত বেড়াই ধরি বিআইটি ছাত্তরউনে আঁরে বোয়াই রাইক্যে। তো বোয়াই রাহনর ফরে বিশ্ব ইজতেমাত যাইবাল্লাই মানুষ তশকিল গরেদ্দে, এডে হনো মানুষ নাই। আঁরে হাত বোলর বুঝর, টিঁয়া দিবো হঅর, হানা দিবো হঅর, হত মহব্বত গরের। আতিক্কা হয় দে হুজুর আঁই ভাবিলাম দে, ইতারাও তো আঁর ডইল্যা স্কুল কলেজর মাঝে জ্ঞান হাসিল গরের। আঁই তো স্বাভাবিক উগ্গা মানুষ। এরই ভিতর কিছু ন থাইলে ইতারা দেশে দেশে ঘুরের না। এহন চিন্তা গরির দে আঁই যদি তবলিগত যাই, আঁর মা বাফে হুনিলি, আঁরে তো তিয়াইজ্য পুত্তর গরি দিবো। দেইন ন ফারে দে হদুন ন আছে। ফরদি হয় দে অনরা অফেক্কা গরো, আঁই বাড়িত যাই। বাড়িত যাই মা বাফরে হয় দে, আঁর আইজ্জা আগামী কাইল পিকনিকত যার কক্সবাজার, আঁইও দুই এক দিনল্লাই পিকনিকত যাইয়্যুম। আসলত যাইবো দে ইতে বিশ্ব ইজতেমাত। এ হঁঅর চুর লইয়েরে আইস্যি, আইয়ুনুর ফরে হয় দে সকাল বেলা ইতারারে লইয়েরে হয় দে হুজুর গেলাম গই ইজতেমাত। এডে যাইয়েরে 3 দিন আছিলাম দে, হনো কিয়ার ওয়াজত ন বই, হনো কিয়ার সোহবতত ন বই, শুধু বিশ্ব ইজতেমার মাঢে মাঢে ঘুরি ঘুরি আঁই টঁশা চাই। তো টঁশা চাইতে লাইগ্যো দে কি ফাইয়্যু? এন অক্তর মাঝে ওই কলেজর ছাত্তর ইবা হয় দে হুজুর, ঘুরি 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 বিশ্ব ইজতেমার মাঢর মাঝে 3 দিন ফইয্যন্ত ঘুইজ্যি দি। এই ঘুরনর ফরে বিশ্ব ইজতেমার মাঢত্তুন আঁই এক্কান বড় নিয়ামত হাসিল গইজ্যি। আঁই ফুছার লইদ্দে কি নিয়ামত? হয় দে হুজুর, যিন্দি ফেশাব গরের এডে গেলাম, ফায়খানা গরের দে এডেও গেলাম, রান্না বাড়া গরের দে এডেও গেলাম, সমস্ত ইজতেমার মাঢে মাঢে ঘুরি চাইলাম দে 3 দিন ফইয্যন্ত। আঁই দেখিলাম দে, যিন্দি ঘুরি, যিন্দি যাইর, ইন্দি হয় দে বিশ্ব ইজতেমার মাঢত্তুন মদিনার খুশবু বাইর অর। মদিনার খুশবু বাইর অর। আঁই এরাদা গরি ফেলাইলাম, আর জীবনর মাঝে হনোদিন অনর নবীর সুন্নতর মাঝে কুর মাইত্তাম নয়, নবীর সুন্নত ছাড়া চইলতাম নয়। এরাদা গরিয়েরে বাড়িত আইস্যি। আইয়েরে হয় দে হঁঅরি টঁঅরি বাঁধি, নমাজ কালাম ফরির, দাড়ি যেত্তে বলে এক্কানা লাম্বা লাম্বা অইয়্যে। এশারর নমাজ ফরি একদিন হানা হাইতে বইস্যি, তার মা বাফে হয় দে, তোর অবস্থা দে এদ্দি তো হারাপ লার, তুই হনো দল অইবার যর গই নি? ওই দাড়ি লাম্বা দেইক্যি দে ওয়া, হঁঅরি দেইক্যি দে, সন্দেহ গরের ফোয়ারে, খবরদার, এই দলত যাইলি সম্পত্তিত্তুন মাহরুম গরি দিয়ুম, ঘরত্তুন বাইর গরি দিয়ুম, সমাজি লাগাই দিয়ুম। হয় দে বউত বিলকে লাগাইয়্যে, কিন্তু মা বাফর লয় বেয়াদবি গরিত ফারির না হুজুর, কিছু ন হইর। যেত্তে মা বাফর হতা ন মানের, ফরদি সমাজর মানুষ লাগাই দিয়ে। সমাজর হতা ইতে ন মানের, ইতের গায়ে ইতে আছে। শেষদি বলে মা বাফিয়ে সমাজে ফরামর্শ গরের দে, ইতারে তো আঁরার হতায় নুয়ার, ইতারে তো ইক্কেত্তুন ফিরে আনন সম্ভব নয়। এক্কান হাম গরি আঁরা, চাই ভান্ডারি মিক্কে চাইয়েরে তারে উগ্গা বিয়া গরাই ইত্যাদি চাই। কিল্লা? বর্তমান যুগর ফোয়া চাই মা বাফত্তুন বউর হতা বেশ ধরে ন। বুড়া মানুষ হাসতে হাসতে মরি যার গই মা বাফ। ফোয়ারে যদি হয়, "ও ফুত, আঁরে এক্কান ডাক্তরর হাছে শোনা।" ইতে অত সময় নাই হইবো, নইলে টিয়া নাই হইবো। আর যদি বউয়ে হদ্দে অয়, আঁত্তে কক্সবাজার যাইতাম মনে হর, এত্তে জাগা জমিন বন্ধক দিয়া রইলেও টিয়া ফইসা জোগাড় গরি বউরে কক্সবাজার নিবো না ন দিবো? তো বউর হতা বেশ ধরের দে ন মা বাফত্তুন। ইতারা বুদ্ধি গরি খিয়াল গরের দে, যদি উগ্গা ভান্ডারি চাই বিয়া গরাই দি, বউয়ে ঘুরাই ঘুরাই আকিদা ইবাত্তুন লইয়া আইবো। ইতারে ডাকিয়েরে হয় দে, তোঁয়ার লেহাফরা শেষ, এহন তোঁয়ার মা বাফর আগ্রহ অইয়্যে দে তোঁয়ারে শাদি গরাইবাল্লাই। ইতে হয় দে, ঠিক আছে, শাদি গরাইত ফারিবো, আঁর শাদি গইজ্জুম দে, যৌতুক লইত ফাইত্তো ন বুলি হইয়ে দে। বৈরাত হাইত ফাইত্তো নয়, শরীয়তর বিরোধী হনো হাম গরিত ফাইত্তো নয়। ইয়ান যদি আঁর মা বাফে মানে, আঁই শাদি গইজ্জুম, আর ন গইত্তাম নয়। সমাজি অলে হয় দে, যেন এন উগ্গা গলাত বাঁধি দিয়ন ফরের দে। গলাত বাঁধি দিলি, ইতা বউয়ে টানাটানি গরিয়েরে ইক্কেত্তুন লইয়া আইবো। ইতে মনে মনে খিয়াল গরের দে, বউয়ে আঁরে এক মিক্কা টানিলি, ইতিরে আঁই আর এক মিক্কা ন টাইন্নুম? যার টানানি যারে যিক্কা নিত ফারে। শেষমেশ হয় দে হুজুর একবারে ভান্ডারি মিক্কা আল্লাহ মাইয়াফোয়া উগ্গা ঠিক গইজ্জে। ঠিক গইজ্জিয়ে, শুক্কুরবার দিন মসজিদত আঁক ধরি, প্রাইভেট কারত গরি বউ লই আই ফেলাইল, আস্তে আস্তে আঁরো গাঁডারাঘাট ফইজ্জন্ত আইস্যিয়ের, হদে আসরর নমাজর আজান দের মসজিদত। আঁই মুখ খুল্লি, বউরে হইদ্দে, তুঁই আঁল্লাই আজীবন হারাম আছিলে, উগ্গো শরীয়তর অনুযায়ী উগ্গো শব্দর দ্বারায় আজীবন আঁল্লাই হালাল অইয়্যো। আঁই তোঁয়ার স্বামী, তুঁই আঁর ইস্তিরি মানো না? হদে মানি। হদে তুঁই মুসলমানর মাইয়াফোয়া হিসাবে তোঁয়াত্তে এক্কান হতা ফুছর লইতাম, হইবে নি? হদে কি? হদে আওয়াজ অদ্দে কি? তো মাইয়াফোয়া ইবে হদে আসরর নমাজর আজান দেদ্দে এরি। হদে নমাজর আজান দেদ্দে তুঁই হইতে গিয়ো দে অয়, তুঁই আঁত্তে কিছু হক ফাইবে, আঁই কিছু তোঁয়াত্তে হক ফাইয়ুম। আঁই গাড়িত্তুন লামি মসজিদর মাইজ্জে আসরর নমাজ ফইত্তাম যাইয়ুম গই। তোঁয়ারে ঘরত নিয়নর ফরে সমাজর মাইয়াফোয়া অলে মুখ চাইবাল্লা দুয়াদুয়ি গরিবো। এই অক্তর মাইজ্জে যুদি আসরর নমাজসান এক বদনা ফানি দি উজু বানাইয়েরে ফরি লইত্তারো, তইলে বুঝিবে দে, আঁই যেতিন হক আঁর বউত্তি ফাইয়ুম, বেক্কিন মাফ গরি দিয়ুম। মানিত্তারিবে নি? এহন না হইত্তারে না, মাত্র নতুন বউ। ইতে মসজিদত গেইয়ে গই, মাইয়াফোয়া ইবারে ঘরত ঢুকই, নানা ইউরি আত্মীয় স্বজন প্রতিবেশী বেয়াক্কুনে আনন্দ গরের, কেউ মুখ চার, এক একজনে টিঁয়া দের, ফইসা দের। ইতিত্তি সইজ্জর ফরি ঢুইক্কি না, স্বামী মসজিদত্তুন আইতো আই নমাজ ফইজ্জি নে ন ফরি ফুছর লইবো। শেষমেশ মাইয়াফোয়া ইবে বলে ইশারা গরি উগ্গো জোয়ান মাইয়াফোয়ারে ডাকি হয় না, আঁল্লাই এক বদনা ফানির ব্যবস্থা গরিত্তারিবে নি? এন হইয়ের মাইয়াফোয়া যিবাত্তে ফানি তোয়াইয়্যি, মাইয়াফোয়া ইবে বুইজ্জি দে কেন নতুন বউত্তে ফাইখানাত যাইয়্যে ফোয়াল্লা। ফাইখানাত যাইতো চার ফোয়াল্লা। আচ্ছা, নোয়া উগ্গো বউ নমাজ ফরিবো দে কেয়ার ধারণা আছে না? হয় দে ফানি লাইগতো নয়, আঁরার নাকি বাথরুম আছে, এর বাথরুমত চলো। মাইয়াফোয়া ইবে হয় না, তে বাথরুমর দরকার নাই, ফানি আনো। ফানি আনি দিয়্যি, উজু হালাম বানাই। হয় দে এক্কান জায়নামাজর ব্যবস্থা গরো। জায়নামাজ আনি দিয়্যি। সমাজর সমস্ত মাইয়াফোয়া বেয়াক্কুনি মুসলমান তার মিক্কে চাই রইয়্যি। আল্লাহু আকবার গরি যেঁত্তে বলে আসরর নমাজর নিয়ত বাইন্দি, বাঁধনর সাথে সাথে আত্মীয় স্বজন প্রতিবেশী সমস্ত মাইয়াফোয়া বেয়াক্কুনর চোগুদিয়েরে অটোমেটিক ডেম্মের ডেম্মের ফানি ফরের। আঁরা কিয়ার মা অইলম, কিয়ার দাদি অইলম, কিয়ার নানি বনি গেলম, বয়স তো শেষ অই গেল গই। এন্ডইল্লে নমাজর মুহাব্বত তো আঁরার দিলত নাই। হনোদিন বিয়ের দিন নমাজ ফত্তে হনো মাইয়াফোয়া ন দেই। আল্লাহ তাআলায় ইবে তো আঁর ঘরর মাইজ্জে উগ্গো ভাইগ্যর দলা ফাটাই দে না। ওই মাইয়াফোয়া ইবার উসিলায় বলে যেদুগ্গুন নানাইউরি আইস্যি বেয়াক্কুন ফাঁচ অক্তর নমাজি বনি গেইয়্যে। এহন তে যেঁত্তে মসজিদত্তুন আইস্যি, তার বউর প্রশংসা গরের ইয়ে তাতে খুশি লাগ। ইতে মনে মনে ভাবের দে, এই সুযোগর মাইজ্জে যুদি উগ্গো হক্কানি ফির ফাইতাম, ওই শাহ সাব হুজুরর হতা হইদ্দি। ফজরর নমাজ ফরি বলে হাটহাজারী মাদ্রাসার ইক্কে গেইয়্যি, এডে দোয়ানত বুড়ো হট্টায় চা হার। হয় দে হুজুর, উগ্গো হক্কানি আলেম বড় ফির থাইলে আঁরে দেখাই দও না। হয় দে এহন তো ফটিয়ার মুফতি সুজন নাই, জিরির মতন সুজন নাই, হাটহাজারীর মুফতি সুজন নাই, হযরত হাজী সুজন নাই, হারে দেখাই দিয়ুম? হয় দে আঁরার জানা মতে রাঙ্গুনিয়া উগ্গো মুফতি সুজুরর খলিফা আছে, ইবারে শাহ সাব হুজুর হয়, এডে যাইত্তারো। হয় দে আঁই ঠিকানা লই শাহ সাব হুজুরর হাছে গেই, হুজুরে এশরাকর নমাজ ফরি মসজিদত জিকির গরের। আঁই ফিছুদি যাইয়েরে বইস্যি গই। আতিক্কা হুজুরে বলে ফিছে ফিরিয়েরে হদ্দে, তুই হত্তুন আইস্যুস, কিল্লাই আইস্যুস? তো ফোয়া তো শিক্ষাতা ফোয়া, হয় দে হুজুর আঁই উগ্গো রুহানি রুগী, অনে উগ্গো রুহানি ডাক্তরর হাছে আইস্যি দি। হুজুরে বলে হয় দে এক্কান হাম গর, দোয়ান খুলা আছে না চা। ইতে বুইজ্জে দে হুজুরে নাস্তা ন গরে, ইতে টিঁয়া দি নাস্তা গরিত্তারিবো। তাড়াতাড়ি যাই দুঁরি আইয়েরে হবর হর দে হুজুর দোয়ান খোলা। হয় দে আঁল্লাই এক সের মুড়ি আন গই, উগ্গো ফরুটি আনিস। ফরুটি আর মুড়ি আনি দিয়্যি, বুইজ্জে দে ইন হুজুরে খাইবো। এই মুড়িন বলে ফইরুত ছিঁড়ি দিয়্যি, ওই ফরুটি ইবে কুদ্দো কুদ্দো গরি মাডত ছিঁড়ি দিয়্যি, চিল কাউয়ায় হার, মুড়িউন মাছে হার। তারে বোয়াইয়েরে ফুছর লদ্দে, শাদি গইজ্জুস না? হয় দে হুজুর গইজ্জি। শাদি গইল্লি তোরা জামাই বউল্লাই দুইয়ান সবক দির, এক নম্বরর মাইজ্জে নমাজ কজা ন গরিবি, দ্বিতীয় নম্বরর মাইজ্জে নিয়েশে আল্লাহু ফরত থাবি সব সময়। ইতে এদ্দুর যাই বউরে হই, বউয়ে নমাজ কালামও ফরের, ওই নিয়েশে আল্লাহু জিকিরও গরের। এন গত্তে গত্তে মুসলমান ছমাস ফরে ওই মাইয়াফোয়া ইবে বলে গর্ভিত অবস্থা, ওই গর্ভিত অবস্থা অনর ফরে নমাজর ফরে জামাই বউ দুনুজনে আল্লাহ তাআলার দরবারর মাঝে হাঁদের দে, رب هب لي من الصالحين، رب هب لي من الصالحين। এন ভাবে মুসলমান আল্লাহ তাআলার দরবারত হাঁদের, ইয়া আল্লাহ, আঁর বিবির গর্ভর মাঝে যিবে সন্তান আছে, যুদি উগ্গা মরদ ফোয়া দন দয়, আঁর সন্তানর নাম আঁই মুহাম্মদ নাম রাইক্কুম। এন গত্তে গত্তে এক বছর ফরে বলে আল্লাহ তাআলায় তারারে উগ্গা সন্তান দিয়ে মরদ ফোয়া, ফোয়া ইবার নাম মুহাম্মদ রাখি, ও মুসলমান, সুন্দর গরিয়েরে মা বাপ দুনুজনর হোলত লালন ফালন গরের, সমাজর হনো কেউর হোলত ন দের। কিল্লে? আইজকালর জমানার মাঝে ফোয়ারে ননাই গইত্তো লইলি, এডে বউত মাইয়াফোয়া লওয়া লাগায়, ননাই গরে দে ন? আবার ঢুলইনর মাঝে এরিয়ারে আইজকাল ফোয়ারে আন্দো গরাত একবারে আসান। ইন্দি ঢুলইনর মাঝে ফোয়াউয়া রাইক্কে হাঁদের ফাঁর লাইগ্গে, মোবাইলর মাঝে গান ছাড়ি দিয়েরে ঢুলইন দ দ দি ইতে গান উনের, হাঁদানি আন্দো। নেককার ফোয়া বানাদ্দে ঢুলইনত গান উনই উনই। তো যাক, হয় হুজুর, এদ্দুরর মাঝে ফোয়ারে আঁরা দুনুজনর হোলত লালন ফালন গরির, আঁই মসজিদত্তুন আইয়েরে ফোয়া লই জিকির গরি, আঁর বিবি ফোয়ারে দুধ হাবাইবার সময় মাঝে দরুদ শরীফ ফরি ফরি দুধ হাবায়। এক বছর অতিবাহিত অই যনর ফরে আঁই একদিন হয় দে আসরর নমাজ ফরি আইয়েরে ফোয়ারে ঢুলইনত্তুন হোলত লইলাম। হোলত লইয়েরে মুসলমান ফোয়ার মুখি মুখি চাই চাইয়েরে জিকির গরির, জিকির গরির দে অক্তর মাঝে আঁর ফোয়ায় হোনা চোগি আঁর মুখর মিক্কে চাই থাকে। আঁই বুঝিত ফাইল্লাম আঁর ফোয়ার মুখ খুলিবার টাইম অইয়ে ফাল্লার। হয় দে মনে মনে চিন্তা গইল্লাম, আঁর ফোয়ার মুখ দিয়েরে শব্দ বাইর অনর সাথে সাথে প্রথমর মাঝে আঁই আল্লাহর নাম্মান বাইর গরাইতারি নি চাই। এই ফোয়ারে মুসলমান হোলত লই, ফোয়ার মুখি মুখি চাই চাই, বাফে যেতে আল্লাহু আল্লাহ, আল্লাহু আল্লাহ গরের, হঠাৎ বলে বাফর মুখি মুখি ছোড বাইচ্চা ইবার মুখ দিয়েরে আল্লাহু শব্দ বাইর গেইয়ে। গুরা ফোয়ার মুখ দি যেতে আল্লাহ শব্দ বাইর অইয়ে, মা বাপ দুনুজনর চোগুর ফানি শুরু অইয়ে বলে। ইয়া আল্লাহ, সর্বপ্রথম দুনিয়ার মাঝে জবান খুলিবার টাইমর মাঝে তুঁই আল্লাহর নাম আঁর ফোয়ার মুখ দি বাইর গরাই। আঁর ফোয়াউয়ারে উগ্গা বড় হাফেজ বানাইয়ুম, উগ্গা আলেম বানাইয়ুম নিয়ত গইজ্জে। হয়তো 2-4 বছর অইয়ে, উগ্গা পাঞ্জাবি সিলাই দি, উগ্গা পায়জামা সিলাই দি। আঁর লয় মসজিদর মাঝে যাতায়াত গরের। একদিন শীতকাইল্যা রাতিয়া, হয় দে হুজুর ফোয়া ঘুম গেইয়ে দে মসজিদত ন নি, এশারর নমাজ আঁই যাইয়েরে ফরি আইস্যি। কিল্লে ফোয়া ইবাত্তে তো হনো নমাজ ফরজ ন, ঘুম গেইয়ে, গুরা ফোয়া ন ডাকে, গেইয়ে গই। সকাল অ যাইয়েরে জমাতর সহিত নমাজ ফরি আইস্যি, বেশি কুয়াশা, শীত ফরের দে ফোয়ারে ন নি। সকাল বেলা ফজরর নমাজ ফরি আই, মসজিদত্তুন আইয়েরে নাস্তা তৈয়ার গরি, যেত্তে আঁরা হানা নাস্তা গরিবাল্লাই বইস্যি, আঁর বিবি ফোয়ারে ঘুমত্তুন ডাইক্তো গেইয়ে দে নাস্তা গরিবাল্লাই, আতিক্কা হম্বল উদ্দেয়েরে চার দে, ফোয়া বলে হম্বলর তলে মরি রই। ও মুসলমান সমাজর ভাই বন্ধু অল, মা বাফর দিলে বরদাস্ত গরে না। তবুও মুসলমান নাফরমানি হনো শব্দ বাইর ন গরে। আল্লাহর দরবারত হয় দে, আল্লাহ, অনে নিয়ামত দিয়ুন, নিয়ামত লই গেইয়ুন, এডে আঁর আর কিছু গরনর নাই, কিন্তু দিলে তো ন মানের। ইয়া আল্লাহ, প্রথমর মাঝে তুমার নাম্মান আঁর সন্তানর মুখদি বাইর গইজ্জি। মা বাপ দুনুজনে ধৈর্য ধরি এই ফোয়ারে মুসলমান গোসল টোসল দি, কফনর হঅর ফিঁদাই এক্কান কবরস্থানত বলে দফন গইজ্জে। দফন গরি স্বামী স্ত্রী প্রত্যেক দিন ঘুম যাইবার সময় মাঝে ফোয়াল্লাই গুজরি গুজরি হাঁদে। হানতে হানতে মুসলমান সমাজ যনর ফরে একদিন বলে ফোয়া ইবার বাফে মুসলমান ধৈর্য ধরি ন ফারে। রাতিয়ে ঘুম যাইবার সমত বিছানত আল্লাহর হাঁছে দোয়া গরের দে, আল্লাহ, আঁর সন্তান কবরর মাঝে হন অবস্থাত আছে, আঁরে এক্কানা স্বপ্নত অইলেও দেহ না। হাঁদি হাঁদি রাতিয়ে ঘুম গেইয়ে, ঘুম যনর ফরে রাতিয়ে বলে বাফে স্বপ্নত দেখের দে, ওই ফোয়ারে যেই কবরত দফন গইজ্জে, কবর ইবাত বলে দুয়ো স্বর্ণর ডেক দেখের। গুরা ফোয়ার কবর ইবাত দুয়ো স্বর্ণর ডেক দেখের। আচ্ছা, স্বর্ণর ডেক স্বপ্নত দেইক্যে, তে ফজরর নামাজ ফরি কেয়ারি ন হই, দুঁরি গেইয়ে গই দে শাহ সাব হুজুরর এডে আবার। পীর সাব দে, যাইয়েরে হয় দে হুজুর, এন্ডইল্যা এন্ডইল্যা বিয়াফার। আল্লায় এগ্গুয়া সন্তান দিয়্যি, মুহাম্মদ নাম রাইক্যি, আঁর সন্তানর মুখদি সর্বপ্রথম আল্লাহর নাম বাইর গরাই। এত বছর, 4 বছইজ্জা ফোয়া এন্তেকাল অইয়্যে, আজিয়া 6 মাস ফর হুজুর স্বপ্নত দেখি দে, আঁর ফোয়ার কবরত দুয়ো স্বর্ণর ডেক। হুজুর, দিলিরে তো বুঝাইত ন ফারির, কি দেইলাম এক্কানা তাবিরগান গরি দঅ না। হুজুরি বলে ফইল্যা আঁসি উইট্যে। হয়দে ডঁর মানুষ অবি নে, স্বর্ণর ডেক তুলিবি নে? তাত্তে শোক ফাড়ি উইট্যে, হয়দে হুজুর, আঁত্তে টিঁয়ার দরকার নাই, ফইসার দরকার নাই, ডঁর মানুষ অনর দরকার নাই। আঁই কি দেখিলাম হুজুর, আঁরে দিলর শান্তি দিয়ো। এন টাইমর মাঝে শাহ সাব হুজুর রহমতুল্লাহ আলাইহি বলে হয়দে, তোরা স্বামী স্ত্রী দুনোজন নেককার, স্বামী স্ত্রী দুনোজনরে আল্লাহ তাআলায় বড় নিয়ামত তৈয়ার গরি আইজ্জে। তোঁয়ার ফোয়ার মুখদি সর্বপ্রথম আল্লাহ তাআলার নাম্মান লুয়াইয়্যো দে। আজিয়া 6 মাস ফরে স্বপ্নত দেহর দে, ফোয়া ইবারে কবরর মাঝে দুয়ো স্বর্ণর ডেক, হয়দে উন স্বর্ণর ডেক নয়, তোরা স্বামী স্ত্রী দুইজনর লাই দুইয়ান জন্নাত দেহাইয়্যে দে। সাথে সাথে মুসলমান ওই মানুষ ইবা বলে আর বরদাস্ত গরিত ন ফারের। হয়দে হুজুর, আঁত্তে আঁর ফোয়ার কবর চঅন ফরিবো। যুদি ন দেহ, আঁই স্ট্রোক গরি মারা যাইয়্যুম। এক্কান গাড়ি ভাড়া গরি হুজুররে বলে মুসলমান কবরস্থানত লই গেইয়্যে। কবরস্থানর মাঝে নিয়ানর ফরে তার অবস্থা দেখিয়েরে হুজুরে বলে কবর ইবা কোরাত আছে হাতে, কুত্তে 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 ছাঁডারা ফইজ্জন্ত যঅনর ফরে যেঁত্তে ছোড বাইচ্চার কবরর ছাঁডারা উল্ডইয়্যে, হুজুরে হয়দে তাড়াতাড়ি তোর ফোয়ারে এক নজর চাইল। হঠাৎ মাঝে ফোয়ারে মুসলমান কবরর ভিতর চাদ্দে, 6 মাস আগে বলে যেন্ডইল্যা কবর দিয়্যে, এই অবস্থার মাঝে ফোয়া তো কবরত আছে দে আছে। ফোয়া ইবা বলে কবরর ভিতর আল্লাহু আল্লাহ গরি গরি জিকির গরের। فکرِ باطل سے ہٹا دے دل سے رب، فکرِ باطل سے ہٹا دے دل سے رب، ذکر میں تیرے لگا دے روز شب۔ لا إله إلا الله، لا إله إلا الله، محمد رسول الله، صلى الله عليه وسلم। তিন্নান হক মা বাফে আদায় গরিবে, তারফরে সন্তানর হক। দুনিয়াত এন হনো ফোয়া আছে না মা বাফর হক আদায় গরিত ফারিবো দে? আঁরা বলে একবারে হম হাইলো, আঁরার মাত্তুন ফত্যেক সন্তানে 10 মন দুধ হায়। এক ফোঁডা দুধর হক এন পৃথিবীর মাঝে হনো সন্তান আছে না আদায় গরিত ফারিবো দে? আঁই ফরিবার সমত মাঝে আইয়ুছ হুজুর মুত গেই, আইয়ুছ হুজুররে চিনো না ফটিয়ার? এডে মানুষ উগ্গুয়া আইস্যে হুজুর, জোয়ান ফোয়া উগ্গুয়া লইয়েরে হুজুরর হাঁছে বিচার দিয়্যে। হদ্দে হুজুর, ফোয়া ইবা আঁরারে ন মানে, এত্তে মারে বেরে যা তা হর। এডে হুজুরর এডে ঘটনাক্রমে মানুষ উগ্গুয়া হাট্টল উগ্গুয়া হাদিয়ে নিয়ে। হুজুরে হদ্দে, দাসে তুই বলে তোর মারে ন মানস, তোর বউরে ন মানস, ব্যাপার কি? ইতে মিক্কা অই রইয়্যে। হুজুরে হদ্দে, হাদেমরে ডাকি হদ্দে, ইক্কা আয়। এই হাট্টলর মুদর মাঝে এক্কান রশি বান। রশি ইয়ান বাঁধি ইতার গলার মাঝে লটকাই দে হাট্টল। এই হাট্টল ইবা লটকাই দি হুজুরে হদ্দে, লাডির বাড়ি দিয়ুম, হাট্টল ইবা লইয়েরে 20 বার হানত ধরি বয়, 20 বার উঠ। ইতে দুইবারও ন ফারে, বেডে হাঁদি দিয়্যে। হমবখত হদ্দে সামান্য উগ্গুয়া হাট্টল, বইডত্তুন লই উডিত ন ফারর, উডিত্তুন বইডিত ন ফারর। তোর ডইল্যা উগ্গুয়া সন্তান, তোর মায় 10 মাস 10 দিন লই কেন গরি জীবন হাইট্যে, ভালা মতে হানা ফিনা হাইত ন ফারে, আরামর ঘুম যাইত ন ফারে, হত ধরনর মেহনত গইজ্যে, তোরে লইয়েরে। তুই যেঁত্তে সন্তান ফেডর মাঝে জাগা লইয়স, মা তোর ঘরর তোর বাফর হনো হাজকর্ম ফাঁকি ন দে, হাম্মর ভাত রাইন্দি, ঘরর সংসারিকর হামও গইজ্যে, ভালা মতো হাইত ন ফারে, এন্ডইল্যা মানুষরে মারে হষ্ট দিবার লাই তোর বিবেকে বাধা ন দে না? আল্লাহ তাআলা ফরমাদ্দে, وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا، إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف أف ولا تنهرهما وقل لهما قولا كريما واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا। তামাম দুনিয়ার যেদুগ্গুন মানব জাতি আছো, ও মুসলমান, প্রত্যেক জনর মা বাপ, আল্লাহ, আল্লাহ রসুলর উফরে আঁর অনর মা বাপ বড়, পীর সাবত্তুন বড়, হাজি সাবত্তুন বড়, প্রধানমন্ত্রীত্তুন বড়, রাষ্ট্রপতিত্তুন বড়। আল্লাহ হয় দে, বন্দা, তোল্লাই তোর বড় পীর সাব তোল্লাই হনো বড় মুরব্বি নয়, হাজি সাব বড় মুরব্বি নয়, তামাম পৃথিবীর প্রেসিডেন্ট বিয়াক্কুন তোল্লাই হনো বড় মুরব্বি নয়, তোর দেশর চেয়ারম্যান তোল্লাই বড় মুরব্বি নয়, তোর দেশর সম্মানী ব্যক্তি তোল্লাই বড় ব্যক্তি নয়, তোর ওস্তাদ তোল্লাই বড় মুরব্বি নয়। তামাম সমস্ত পৃথিবীর মাঝে যত মানব জাতি আছে, সমস্ত বিয়াক্কুনত্তুন তোল্লাই বড় মুরব্বি। তোর বাপ রিক্সা চালাইলো, তোর মায় হনোদিন স্কুলত ডেলে ন অইলো, তোর বাপ আঁদা অইলো, হানা অইলো, বিয়ের অইলো, ফল অইলো, মা বাফত্তুন বড় হনো মুরব্বি আছে না? মা বাফত্তুন বড় পৃথিবীর মাঝে আর হনো মুরব্বি নাই। আল্লাহ দেহাই দেদ্দে। ইয়ান আবার সম্পর্ক অইলে কি গরি দি? অনরার দেশর ফোয়াছা বিদেশ ন যায়? বিদেশ যায়। চাই চাইয়ো তো, এলাকার ফোয়াছা হত্তা বিদেশ গেইয়ে গই। তো গরিব মাইনষর ফোয়া যাইত ন ফারের, হামও ন গরের, হরছও ন গরের, গাইন ধরি রই মা বাফর লয়। আঁরে বিদেশ দিয়ন ফরিবো, আঁর উয়াজ্জে গেইয়ে গই। মাত্তে ফইসা নাই, বাফত্তে ফইসা নাই। এই বাফে হত জনর হাছে যাই হত হজ্জ টিঁয়া লইয়্যে। মায় সামাইন্য বরত সম্পত্তি ফাইবো দিন বেচি ফইসা হরি জোগাড় গরি আনি এলাকার উগ্গো ফোয়ারে টিয়ন জমা দিয়ে, ফাইল্লে আঁর ফোয়াল্লাই এক্কান ভিসা দিস। ইন্দে অইলে ভিসা ন লয়? ভিসা লয়। এহন উইতে ভিসা দিবাল্লাই তৈয়ার গরি, আতিক্কে ভিসা বাইর অনর উয়ার উয়ারে ঘরত হবর দেদ্দে, তোঁয়ার ফোয়ার ভিসা বাইর অইয়্যে। এই ভিসা বাইর অইয়্যে হঅনর উয়ার উয়ারে যার ভিসা বাইর অইয়্যে ইতে খুশি, ইতে আইত ন ফারের। কিন্তু মা বাফর চোগুর ফানি লঅ লঅ শুরু ন অয়? শুরু অইয়্যে। আঁই ভিসা ফাটাই দির, এক সপ্তার ভিতর যেনে ফারো ফোয়া ফাটাই দিবে। ভিসা আইয়েরে যেত্তে হাজির অইয়্যে, ও মুসলমান ভাই বন্ধু অল, তাড়াতাড়ি সমাজর আলেম উলামা দিয়েরে শেফার দোয়াত ফরার, আলেম উলামা দিয়েরে খতমে কোরআন ফরার, সুরে নামর দোয়াত ফরার, আলেম উলামারে খানা খাবার, ফইরুরি মুসলমান ভিক্ষে দের, হত জনত্তুন মা বাফে দোয়া চার, নমাজর ফরে হাঁদি হাঁদি আল্লার দরবারত দোয়া চার। শনিবার দিন সকাল বেলা ফ্লাইট অইবো, শুক্রবার দিন মুসলমান সকালে দোয়া গরাই, আলেম উলামা বিয়াক্কুন দিয়েরে দোয়াত ফরাই, আবার মসজিদর ইমাম সাফরে 500 টিঁয়া হাতর ভিতর দি, হুজুর, আঁর ফোয়া আগামী কাইল যাইবো গই, আঁর ফোয়াল্লাই এক্কানা ভালা গরি দোয়া গরিবা। সমস্ত দুনিয়ার আলেম উলামা বিয়াক্কুনে যুদি মুসলমান এন্ডইল্যা দোয়া গরেদ্দে অয়, দোয়া ইন আল্লায় কবুল গরিতু ফারে, ন গরিতু ফারে। মসজিদর ইমাম সাবে মুক্তদি অল লইয়েরে দোয়া গরেদ্দে, দোয়া আল্লায় কবুল গরিতু ফারে, ন গরিতু ফারে। সমস্ত বিয়াক্কুনত্তুন দোয়া টোয়া লঅনর ফরে রাতিয়ে যে সময় মাঝে মুসলমান এশার নমাজ ফরি, খানা ফিনে মুসলমান বিয়াক্কুনে অত্তরে খাইতে বইস্যি, বাফর ডাগদি, মার ডাগদি যে একটা সন্তান বইস্যি, এই মায় মুসলমান ফাতত্তুন তুলি তুলি সন্তানরে খানা খাবার দে নয় না? ও ফুত, আখেরি খানা অইত্তারে, খালিয়ে তো হাবাইবাল্লাই ফাইতাম নয়, চুগুর ফানি ফেলার, ফোয়ার ফাতে ফাতে লইও দের। এদ্দুরর মাঝে মুসলমান খানা ফিনা শেষ গরি, যেত্তে তার বইনর জামাই আত্মীয় স্বজনে আঁর সাম্মর কুলুত আইয়েরে মুসলমান হঅর তৈয়ার গরের, আস্তে আস্তে লাকিস বাঁধের। এই অক্তর মাঝে জন্মদাতা মা খানা ফিনা হাবাই দিন মুসলমান সাফ গরি, ফরিষ্কার গরি, ফাঁকঘরর মাঝে ঝাড়ু দি, যেত্তে মুসলমান সাম্মর মিক্কা আস্তে আস্তে গেইয়্যে, ওই ফোয়ার লাকিস দেহনর সাথে সাথে দুনো চোগুর ফানি ছাড়ি ন দে না? ইয়া আল্লাহ, আঁর সন্তান আগামী কাইল যাইবো গই, এই হতাল্লাই বুলি আঁর সন্তানর হঅর তৈয়ার গরের, কিন্তু ফোয়ার দিলত হষ্ট আইবো বুলি মায় মুসলমান শাড়ি হঅদি চোগুর ফানি ফুঁছি ফুঁছি ফাঁকঘরর মাঝে আঁধাইজ্জে ঘরত বই বই আর আল্লার দরবারত হাঁদের। সারা রাইত ভর মুসলমান এন্ডইল্যা যঅনর ফরে যেত্তে সকাল বেলা বাইর অইবার টাইম অইয়্যে, সমস্ত বিয়াক্কুনরে মুসলমান মাতনর ফরে মা বাফ দুনোজন চইরর মতো চইরর বই রইয়্যি, চলাফিরা গরিত ন ফারের, ভাই বইন আত্মীয় স্বজন বিয়াক্কুনরে মাতনর ফরে, যেঁত্তে মা বাফরে মাতাইবাল্লাই মা গরি ডাক দিয়নর সাথে সাথে মুসলমান জন্মদাতা মা সইদাত ফরিয়েরে সন্তানল্লাই বেঁহুশ অই যাদ্দে ন অয় না? خدمت مادر پدر کن صبح شام، خدمت مادر پدر کن صبح شام، تا که باشی در دو عالم نیک نام. আল্লাহ তাআলা ফরমাদ্দে, وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا. মা বাফত্তুন মুসলমান বড় হনো মুরব্বি নাই। মারে টিঁয়া ন দঅ, বাফরে টিঁয়া ন দঅ, হানা ন হাবো। সমস্ত দুনিয়ার আলেম উলামা দঅত ফরাইয়েরে হাতর ভিতর টিঁয়া দিয়্যো, আবার দর গরি হানা হাবাইয়্যো, দোয়া গরেদ্দে দোয়া ইন কবুল অইতো ফারে, ন অইতো ফারে। মায় হনো টিঁয়া ন তোয়ায়, ফইসা ন তোয়ায়, সন্তানর মিক্কা চঅনর সাথে সাথে যেঁত্তে আল্লার দরবারত হাত তুলিয়েরে দোয়া গইজ্জে, আল্লাহ তাআলার দরবারত মা বাফর দোয়া 100% কবুল অইবো দে, এডে হনো সন্দেহ নাই। 100% কবুল, হনো সন্দেহ নাই। প্রশ্ন আছে, বলে, হুজুর, বিদেশ যাইবার সমত আত্মীয় স্বজনত্তে ফেট ফুরে, উয়াইজ্জা আইজ্জাত্তে ফেট ফুরে, বিয়াক্কুন হাঁদের, মা বাফ ন হাইন্তু হদ্দে না? আচ্ছা, বুঝিলাম। যঅনর টাইম ইবা পেরেশানির টাইম দে হাঁদের। আচ্ছা, 2-3 বছর থাকনর ফরে, যেঁত্তে অনর হঅর চুল লই, স্বর্ণ চাঁদি লই, টিঁয়া ফইসা হামাই রোজগার গরি আইবার টাইম, ইবা খুশির টাইম ন? খুশির টাইম, ঘরত খবর দি আঁই অমুক দিন আইর। এডে ভাই বইন আত্মীয় স্বজন যুন আছে, বিয়াক্কুনে এয়ারপোর্টত যাইবাল্লাই তৈয়ার। নতুন দুবাই এলা আইয়্যির, ভাইনে হয় দে আঁই যাইয়্যুম, বইনে হয় দে আঁই যাইয়্যুম, ভাইফুতে হয় দে আঁই যাইয়্যুম, বিয়াক্কুনর আনন্দ অইতে আইন ন ফারের, হাইজ গাড়ি ভাড়া গইজ্জে। গোডা রাইত্তভর গাড়ি অনর ঘুম ন যায়, আনন্দ অয়। আগামী হাইল সকাল 8টা বাজে দুবাই এলা আইবো। এদ্দুরর মাঝে বিয়াক্কুন গপসপ গরি, সকাল বেলা মুসলমান হাইজত গরি, যেঁত্তে ঘরত্তুন যেদুগ্গুন আছিল মুসলমান বিয়াক্কুন হাইজত গরি দুবাই এলা আনিবাল্লাই গেইয়ে গই। এই টাইমর মাঝে ঘরর মাঝে নিজর মা বাদে আর হনো কিয়াই নাই। মায় মুসলমান ঘরর মাঝে কি অবস্থা গরের? সকাল বেলা মুসলমান নাস্তা ন গরে, শুধু ঘরত্তুন বাইর অই একবার গাঁডার আগাত যার, একবার ঘরত আইর, একবার গাঁডার আগাত যার, একবার ঘরত আইর। শুধু নিজর সন্তান আইয়ের নে ন আইয়ের হাপ্পই হাপ্পই চার। হঠাৎ মাঝে গুরা গুরা ফোয়ালে আওয়াজ দেদ্দে, অমুক দুবাই এলা আইস্যি হঅনর সাথে সাথে নিজর মায় সমস্ত হাজকর্ম বিয়াক্কিন ত্যাগ গরি তাড়াতাড়ি মুসলমান গাঁডার আগাত যাই, উগ্গো গাছর উঅর দিয়েরে চাই রইয়্যি, সন্তান গাড়িত্তুন লামি, যেঁত্তে আত্মীয় স্বজন দেশত্তে ফারাইল্লে লই মুসলমান আজাজি গরের, মোলাকাত গরের। মায় গাছর উঅরে তাই যেঁত্তে সন্তানর চেহারা দেইক্যি, এই মায় মুসলমান আর চোগুর ফানি রাইত ফাইজ্জি না। ইয়া আল্লাহ, 2 বছর ফরে আঁর সন্তানরে তুঁই আঁর হাছে ফিরাই দিয়্যো। বিয়াক্কুনর লয় আজাজি গরি মার হাছে আইয়নর সাথে সাথে মায় মুসলমান সর্বপ্রথম বেড়াই ধরি আগে সন্তানত্তে হানা ফিনা হাইয়্যে নে ফুছর লদ্দে ন অয় না? خدمت مادر پدر کن صبح شام، خدمت مادر پدر کن صبح شام، تا که باشی در دو عالم نیک نام. আল্লাহ তাআলা ফরমাদ্দে, وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا، إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا. আল্লাহ তাআলা কঠিন বন্দারে মৌসুম দিয়ে দে ওয়াজ গরন ছাড়া। মা বাফর বেতা এন্দিলত এনে ই। বউত কিয়ে বিদেশ যঅনর ফরে, ইতে বিদেশ থাকতে মা বাফ মারা যাদ্দে ন আছে? মা মারা গেইয়ে, বাফে মারা গেইয়ে, বিদেশত্তুন আইবার সমত মনর আজানি ফাতি, স্বর্ণ ফাতি লই ঘরর মাঝে আইস্যে বিয়া শাদি গরিবাল্লাই। এডে আইয়েরে মা ন দেখের, বাফ ন দেখের, হাঁদের, চাচায় অনর বুঝ দের, দাদায় বুঝ দের, ফারাইল্লে বুঝ দের। হন থাইবো না, আঁরা ন আছি নে, অসুবিধা নাই। এদ্দুরর মাঝে আন্দো টান্দো গরাই, আত্মীয় স্বজনে চাই চিতি বউ উগ্গো ঠিক গরাই। বউ ঠিক গরি খিয়াল গইজ্জে দে, মেহেদি অনুষ্ঠানর দিন মা বাফর ডঁর চাই গরু জঁরে আকিকা গরাই, জিয়াফত গরাই ফেলাইবো। এন্ডে অইলে বউত কিয়ে ন গরে। বিয়ার দিন মেহেদি অনুষ্ঠান গরিবো দে, এদিন বড় চাই গরু জঁরাইয়েরে মা বাফর জিয়াফত সহ গরাই ফেলাইবো। হত আনন্দ, মা বাফর হতা ফঅরি গেইয়ে। আল্লায় হদ্দে, বন্দা, চাই থাক, তোর দিলর মাঝে হন সমর মাঝে বেতা লাগাই দিয়ুম। ইতা আয়োজন শুরু গইজ্জে, আধা মাইল ফইজ্জন্ত জুনিক বাত্তি দি বিয়ার আয়োজন চলের। সমস্ত আত্মীয় স্বজন যেদুগ্গুন আছে মুসলমান বুলাই ফেলাই, 1.5 লক্ষ টিঁয়ার গরু মুসলমান মেহেদি অনুষ্ঠানত জঁরাই জিয়াফত গরের, খানা ফিনা খার, আত্মীয় স্বজন বিয়াক্কুন ঘরর মাঝে আইয়েরে হাজির অইয়ে, সমস্ত বিয়াক্কুন যঅনর ফরে রাতিয়ে মুসলমান নিজর বন্ধু বান্ধব আত্মীয় স্বজন বিয়াক্কুনি লইয়েরে তারে মুসলমান মেহেদি অনুষ্ঠানর মাঝে আনন্দ গরের। আসল আনন্দ গরিন্নে মা বাফ তো কবরস্থানত শুরু অইয়ে। এই অক্তর মাঝে মার হতা মনত নাই, বাফর হতা মনত নাই, নিজে মুসলমান আনন্দর উল্লাসত ফরি গেইয়ে। আল্লায় হদ্দে, বন্দা, চাই থাক, গোডা রাইত যঅনর ফরদিয়েরে, যেতে মুসলমান বিয়ার দিন, দিনর 11টা বাজে, আত্মীয় স্বজন প্রতিবেশী বিয়াক্কুনি তারে মুসলমান বিয়ার গোসল গরাই, উডনর মাঝে যেতে মুসলমান সাজাইবাল্লাই ফাড়ি বিছাইয়ে, সাজাইয়েরে চাইরোফালদি বিয়াক্কুনি মুসলমান চুনু খুশবু দিয়নর ফরে, এন ভাবে সাজাতে সাজাতে যে সময় মাঝে মুসলমান সমস্ত আগাগোড়া হসুর গর দিয়াই, মাথার মাঝে যেতে তাসমি দের, আতিক্কে মুসলমান তার চোখ গেইয়ে দে ঘরর দুয়ারত, দেখের দে ঘরর দুয়ারত বইনে তার মিক্কে চাই চাই চকুর ফানি ফেলার। ওই বইনর হাঁদানি দেখি আর মুসলমান নিজরে নিজে ধৈর্য ধরি ন ফারে, মাথাত তাজ লাগাই, বিয়ার পোশাক ফিঁদি, যেতে মুসলমান ঘরত গেইয়ে, এডে নিজর বইনরে দেখের, হালারে দেখের, দাদিমা, আত্মীয় স্বজন, নাতি বিয়াক্কুন দেখের, নিজর মারে যেতে, বাফরে যেতে মুসলমান ঘরত তোয়াই ন ফাই, এই ঘর ইয়ানত্তুন গুজরি গুজরি হাঁদি হাঁদি বাইর ন অর না? স্টেজত যঅনর ফরে, আদ্দ দিয়নর ফরদি মুসলমান যেতে উজুরি দোয়া গরের, মা বাফর দোয়া গরের দে তো মুসলমান মা বাফর বেতা দিলত রই গেইয়ে, হনো ধরনর আনন্দ লনর পেরেশান বাদে প্রাইভেট কারত গরি, যেতে মুসলমান নিজর বিবি লই গাঁড়ার আগাত আইয়েরে হাজির অইয়ে, ঘরত্তুন সমস্ত মাইয়াফোয়া বিয়াক্কুন যেতে ঘরত বউ গলাইবাল্লাই বাইর অইয়ে, এডে গাড়িত থাই মুসলমান জাহর ভিতর দেখের দে নিজর মারে যেতে ন দেখের, গাড়িত্তুন লামি ঘরত যাইয়েরে মুসলমান এক মিক্কে তাজ মেলা দি, আরেক মিক্কে মুসলমান ঘর আস্তন মেলা দি, এই ঘরর মাঝে গুজরি গুজরি ন হাঁদের না? خدمت مادر پدر کن صبح شام، تا که باشی در دو عالم نیکنام. হডে ফাইবা আল্লাহ, আল্লাহ রসুলর ফরে মা বাফত্তুন বড় দৌলত? ও সন্তান অল, যারা আছে মা বাফর কদর গরো, মা বাফর হতা মানো, মা বাফত্তুন দোয়া লও। নাই দি তারা বেডা, কবরস্থান হাছে তাইলি, ফাঁচ অক্তত ফাঁচবার যাই জিয়ারত গরাবি, দূরি তাইলি যেহনো জাগাত তাবি, হাত তুলিয়ারে দুনিয়ার বিয়াক্কুনর হতা ফরিত তাইলে মা বাফর হতা ফরিত তারে না? আঁরার এডে এক্কান নোয়াপাড়া জাগা আছে। নোয়াপাড়া ইয়েন হাঁসখাইন এক্কান জাগা এডে। একদিন আঁই জোহরর নামাজ ফরি ওয়াজ গরির, মানুষ একবারে মাঠ ভরা। হঠাৎ মাঝে দেদ্দি মাইক্রো গাড়ি এক্কান আইস্যে, ওয়াজর মাঠত্তুন মানুষ বিয়াক্কুন উডি কেঁদে দিয়ে। কিরে বিয়াফার কি? উদদি মানুষ করতে ইন্দি আয় ওয়াজ চলের, বিয়াক্কুন যার হডে? তো বুড়ো উগ্গোত্তু ফুছার লইদ্দে, উবা বিয়াফার কি? কুন যাদ্দে হডে? হদ্দে হুজুর, আঁরার দুয়ো ডুবইওয়ালা, উয়ার আইস্যি ডুবইওয়ালা চাইতো যাদ্দে। তা হইতে বাংলাদেশর মাঝে নোয়াপাড়াত্তুন ডুবইওয়ালা তো আর হনো মিক্কে বেশ নাই। এই ডুবইওয়ালা চাইবাল্লাই এনগরি উদ্দি দে। তো বুড়ো অইবে হদ্দে হুজুর, এন ঘটনা আছে। এনে দুন ন দে। কি ঘটনা? হদ্দে যেই ফোয়া দুনু আইস্যে, এই ফোয়া দুনু মাসুম থাকতে, দুধর বাইচ্চা থাকতে, তারার বাপ গাড়ি অ্যাক্সিডেন্ট অইয়েরে মারা গেইয়ে। তো তো গাড়ি এক্সিডেন্ট অই মারা যঅনর ফরে হনো সসম্বল ন আছিল, কিচ্ছু ন আছিল। মায় মাইনষর ঘরে ঘরে যাই যাইয়েরে ঢেঁইত বারা বাইনতো। এত্তে ঢেঁইত বারা ন বাইনতো, ঘরে ঘরে যাই বারা বাইনতো। এন এক্কান হাল গেইয়ে হঅদে হুজুর, শীতকাইল্যা আঁরা দেইক্যি দে, কেথা গাত দিবার লাই কেথা ন আছিল। তার মায় মাইনষত্তুন ভিক্কা গরি গরি শাড়ি হঅর তোয়াই তোয়াই, ছালা বস্তা তোয়াই তোয়াই আনি, ইন সিলাই, ওই ফোয়া দুনুয়ারে উনর রাইত্যো, মা সারা রাইত্যো থরথর থরথর হাঁইফতো। এই অবস্থার মাইজ্যে ইতারা বিদেশ যঅনর ফরে আইদ্দে অক্তর মাইজ্যে কিছুদিন আগে তার মঅ মারা গেইয়ে, তারা ঠোঁসা চাইবার লাই যাদ্দে। আঁই মুসলমান স্টেজত আই চাই রইলাম, দেখিদ্দে দুনু ভাই মুসলমান গাড়িত্তুন লামি, একজনর হাতর মাইজ্যে এঁটা আছে, আরেকজনর হাতর মাইজ্যে হম্বলর গাট্টি, গাড়িত্তুন লামি মা বাফর কবরস্থান, যেত্তে মুসলমান নতুন টেঁরাওয়ালা কবরস্থানত যায়, এডে আর দুনুজনে ধৈর্য ধরি ন ফারে। ইয়ুত যাইয়েরে মুসলমান, এক ভাই হম্বলর গাট্টি মেলা দি, আরেক ভাই এঁটা আছে মেলা দি, ওই টেঁরা ধরি মা বাফ কো হই গুজুরি গুজুরি হাঁদের। এলাকার মাইনষে মুসলমান আন্দ গরনর ফরে যেত্তে তারারে ঘরত লই যার, এঁটা আছে ইবা একজনর হাতত লইয়্যি, আরেকজনে যেত্তে কবরস্থানত্তুন হম্বল লইতো গেইয়্যি, দুনু ভাই ডাক মারেদ্দে, খবরদার, এই হম্বল আঁর ঘরত আনিত ন ফারিবি। বিয়াক্কুনে হঅদে, তোরা হনো বেকুব অইয়স নি, এডে কবরস্থানর মাইজ্যে হম্বল দি কি গরিবি? হঅদে কি গইজ্জুম ইন তোঁয়ারা বুইজ্জো নঅ, আঁরা দুনু ভাই বুইজ্জুম দে। আঁরার ফুরো হায়াতত আঁর মা হনোদিন এক্কান কেথা গাত দিবার লাই কেথা ন ফায়। ফুস মাস শেষত্তুন মাইজ্যে আঁরা দেইখতাম দে, মাইনষর ঘরত্তুন হঅর তোয়াই তোয়াই, ছালার বস্তা তোয়াই তোয়াই আনি, আঁর মায় কেথা সিলাই সিলাই আঁরা দুনু ভাইয়রে গাত দিয়েরে গোডা রাইত ভর ঘুম নিয়াইতো। আঁর মা হনোদিন এক্কান হঅর গাত দিয়েরে ঘুম যাইত ন ফারে। আঁরা যে সময় মাইজ্যে বিদেশত যাই, দুনু ভাইয়র দিলর মাইজ্যে বড় আশা আছিল, প্রথম বেতন দিয়েরে এক্কান হম্বল ফাটাইয়ুম আঁর মার লাই। কিন্তু তকদিরে ন ধরে, হম্বল ফাটাইবার আগে আগে আঁর মারে আল্লায় ডাক দি, কবরস্থানত গেইয়ি গই। এই মা বাফরে কবরস্থানত রাখি আঁরা ঘর ইয়ানর মাইজ্যে হম্বল গাত দি ঘুম যাইত ফাইজ্জুম না। এ হতার লাই আল্লাহ তাআলা মুসলমান সমস্ত পৃথিবীর মানব জাতি অলরে মুরব্বি দেহাই দেদ্দে। আল্লাহ, আল্লাহ রসুলর ফর আল্লাহ হঅদে, বন্দা, তোর লাই তোর বড় ফীর সাব বড় মুরব্বি নয়, তোর লাই খাজা সাব বড় মুরব্বি নয়, তোর লাই তোর দেশর চেয়ারম্যান বড় মুরব্বি নয়, প্রধানমন্ত্রী তোর লাই বড় মুরব্বি নয়, তোর দেশর মাস্টর বুজুর্গ তোর লাই বড় মুরব্বি নয়, তোর লাই সবচেয়ে বড় মুরব্বি তোর মা, তোর বাফ। আঁধা অইলো, হানা অইলো, রিক্সা অইলো, বিয়ের রিক্সা চলাইলো, বিয়ের অইলো, ইস্কুলর ঢেলে ন অইলো, ওই ফঅলির ফেডত্তুন বাইর অইয়েরে তুই মুফতি মুহাদ্দিস ন অন না। وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا، إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. এত উগ্গো আদর্শ নারী বাইর অইতো। আদর্শ নারী এক্কান ঘটনা লেইক্কি দে। উগ্গো মাইয়াফোয়ার জামাই গাড়ি এক্সিডেন্ট অই মারা গেইয়্যে। তাতে দুয়ো গুরো গুরো ফোয়া। এই গুরো গুরো ফোয়া দুনুয়রে মায় বউত হষ্ট গরি, ফোয়ার হাইচ্চায় আর উগ্গো জামাই ন ধরে। এই ফোয়া দুনুয়রে হষ্ট বিষ্ট গরি উগ্গোরে অনর ডাক্তর বানাইয়্যে, আর উগ্গো এক্কানা সদর বদর মিক্কা অইবো মাদ্রাসার এতিমখানাত দিয়্যে। আঁরার দেশর নিয়ম এরি কেন? ফোয়া এক্কানা সুন্দর অইলি, মেধাবী অইলি, মানিয়েরে দিবে ডাক্তর বানাইয়ুম, মাস্টর বানাইয়ুম। আর আঁধা তুর বিয়র অইলি ইবে মদরসাত এতিমখানাত দিয়ুম। কেন ফাক্কা ইমানদার দেইক্কো নি আঁরা? আঁধা তুর দিন দে মদরসাত, আর স্বাস্থ্যবান অইলি ইবে দিন দে ডাক্তর বৈদ্য। এতাল্লাই তো ফঁর গাজা হঅর। আর ওয়াজ গইত্তে হঅর দে না, ফঁর গাজা আদে মারের দে নয়। এই ফোয়া দুনুয়রে হষ্ট বিষ্ট গরি মায় উগ্গোরে ডাক্তর বানাইয়্যে, আর উগ্গো মাদ্রাসাত দিয়্যে। এহন ডাক্তর বানাইবার সমত এলাকার মাইনষত্তুন ভিক্কা তোয়াই দিতো, কেউ ভিক্কা ন দিতো। ফোয়া যেত্তে বড় গেজুয়ার ডাক্তর অইয়ে, এলাকার চেয়ারম্যান সাবত্তে মনে হদ্দে, তারাত্তু উগ্গা মাইয়া আছে, মাইয়া ইবার ভিতরে ডাক্তর অ দিবার লাই। ফইল্যা দিয়ারে ফরাইবার লাই ও হরাত্তু আইয়ে দে, হরান ন দে, ইয়া যেত্তে ডিগ্রি লই আইস্যে, চেয়ারম্যান সাবত্তে, চৌধুরী সাবত্তে মনে হদ্দে, মাইয়াও এক্কানা কি, ডাক্তর অ দিবার লাই। উকিল সাব আইস্যে, আইয়েরে ওয়া ফোয়া ফরাইয়্যো দে সাত্তক কি? চেয়ারম্যান সাবত্তে মনে হদ্দে অনরে ডাক্তরর বলে মাইয়া দিতো। তো মায়ে হয় দে ইন তার হনো বেয়াফার নয়, ইতে ফোয়ায় না হইত্তারে। আঁর ফোয়ায় উক্কুনা, সাত্তায় সাত্তায় আইয়্যে। তো ফোয়া আইস্যে, মা তো খুশি ন অয়। হয় দে ফুত, আজিয়া চেয়ারম্যান সাবে মানুষ ফাটাইয়ে দে, চেয়ারম্যান সাবত্তে মাইয়া যিবা এমএ ফাস আছে, ইবা তোঁয়ারে দিবাল্লা বলে বেশি চেয়ারম্যানত্তে আগ্রহ লার। ফোয়ায় হয় দে মা, ইন হতা হইতে লাইগ্যো দে না। এক্কান ঘর নাই, দুয়ার নাই, কিচ্ছু নাই। ইন বেয়াক্কিন তৈয়ার ন গরি আঁই এনে শাদি গরিত ফাইজ্জুম না? হয় দে ফুত, উকিল ইবা হইয়ে দে ঘর বাঁধি দিবো বলে, মোটর সাইকেলও এক্কান কিনি দিবো বলে। এদিকে দে না ন দে? বউত মাইয়াফোয়া অলরে মোটর সাইকেল ইয়ার ঘর দুয়ার বাঁধিয়ারে ন দে? আইজকাল জামাই অলে বউর সুখ কিল্লা ন ফর হইত্তারন নি? একটা আঁরা দেক্কি দি মরতফোয়ায় মাইয়াফোয়া বিয়া গইজ্জে। ইয়া মাইয়াফোয়ায় মরতফোয়া বিয়া গরেদ্দে ন? বল হুজুর, ইন হন্ডে অইলে? এত্তে মরতফোয়ায় গইজ্জে বিয়া, এহন মাইয়াফোয়ায় গরের। বল হুজুর, হন্ডে অইলে, হন্ডে অইলে চাইবা না? এত্তুন ওয়াজত্তুন রাইত্তবর হাঁদি হাঁদি ঘরত যাই, এদ্দুর উসল বেডর মাইজ্জে লেডি বেদি এন হারো। আর ন মাতে বেয়াক্কুন অরু দে। ইয়া মশায় হঁরাদ্দে তাইন ন ফারির, মুশারি এন টাকি দঅ, মুশারি হারো? ইতরো। গরম লাদ্দে ফেন ন দঅ, ফেন হারো? ঘুমত্তুন উডি ফাইখানাত যদ্দে লোডা হারো? ফাইখানাত্তুন আইয়েরে মুখাত ফোঁছদ্দে তইলে হারো? ফজরর মাইজ্জে উডিয়েরে ঘরর মাইজ্জে ঘর দুয়ার ফুরইন দেদ্দে ফুরুচ্ছারা হারো? ভাল্লা মদ্দে তেনা হারো? তুরি তেনা দি, ঝাঁডা ফুরইন দি, মাইয়াফোয়া ইবা কিননর ফরে, এন্ডইল্লা মাইয়াফোয়ার উদ্দে আর হতা হইত ন ফারস, খবরদার। তুরি তেনা দি, ঝাঁডা ফুরইন দি, রজাই বেড দি, ফেন দি, ইন বেক্কিন দি কিনি লই দি, তুই আবার হতা হতি। চাই, এন বেডির সাইদ্য আছে না আবার, যেই নাতি যৌতুক ছাড়া হনো মাইয়াফোয়া শাদি গরিবি, তুই প্রেসিডেন্টর মাইয়া অইলেও জামাইর উদ্দে হতা হইবাল্লাই বউ ইবার সাহস অইবো না? যৌতুকর দ্বারা জাহান্নাম। তো এহন ফোয়াত্তে মনে মনে খুশি লা, চেয়ারম্যানে ঘর বাঁধি দিবো হইয়ে দে। তো মারে হয় দে মা, ইন আঁই বুইজদর ন, তুঁই জানো। মা এক্কানা বুড়া অই গিয়ে। শেষমেশ উকিলিয়া চা মিছে হই টইয়েরে চেয়ারম্যানর মাইয়াফোয়া তার ডাক্তরল্লাই আনি দিয়ে। তো মা আছিল নমাজি মিক্কা মাইয়াফোয়া। এশার অক্তর মাইজ্জে বলে মা এশারর নমাজ ফরিবাল্লাই নিয়ত বাইন্দিয়ে, ও শিক্ষাতা মাইয়াফোয়া ডঁর গরি টিভি ছাড়ি দিয়েরে টিভি চার। ডাক্তরে ডাক্তরি গইত্তো গেইয়ে গই। এহন টিভির আওয়াজে অরির মুখু দিয়েরে কোরআনর শব্দ ন আইয়ের। তো সালাম ফিরাইয়েরে অরি হয় দে, অরি টিভি এত্তর গরি চন ফরে না, এক্কানা ছোড গরি দে চোনা, তোর টিভির আওয়াজল্লাই আঁই তো নমাজ ফরিত ন ফারির। মাইয়াফোয়া ইবার মাথা 420। তোঁয়ারে হনে হইয়ে চেয়ারম্যানর মাইয়াফোয়া বিয়া গরাইতে তোঁয়ার ফোয়ারে? ধৈর্য ধরিত ন ফাইল্লি? হত জন আইবো আঁর হাঁছে হবর তোয়াইবাল্লাই, তোঁয়ার এই চুচাপগিরি ন চলে। এন গত্তে গত্তে অরিল্লো বাজাই ফেলাইয়ে। দুনিয়ার মাইজ্জে, বর্তমান যুগর মাইজ্জে, অরিরে ফুতর বউয়ে দেইত ন ফারেদ্দে, অরি হনোদিন ভাতর বাসন হাজি তুইন্নো না? ভাতর গরাস হারি লইনে, যাত্তার সামনে যাদ্দে, উদ্দে মাথায় দুঁরেদ্দে, ইন ধৈর্য ন ধরের, হর হইলি তই অর অরি কি অই যার? বড় অই যার। তে এদ্দুরর মাইজ্জে নিজে মারি লই। উতি খিয়াল গইজ্জে দে, এই বুড়িরে যেনে এনে ঘরত্তুন নিয়ালন চাই। দুজনে হজ্জিয়া গরিয়েরে একজন একজন ন মাতের। ডাক্তর সাব আইস্যে, ডাক্তর আইস্যে, তো বউয়ে বলে যা তা বুঝাইয়েরে একবারে বর গরি দি। বর গরি দিয়ানর ফরে এহন ইতে বউর হতা ধরি, যার গুদি মাল্লয় ন মাতের, মায় বলে এহন ডাক দি ফুছর লদ্দে, ফুত, বউর হতা ইন ধরিয়েরে যর গুদি আঁত্তুন দুইয়র হতা ফুছর ন লবি না, আঁত্তে হর, আঁর লয় হর, মাত্তি মনে ন হর না। ইতে বলে ফিচ্ছে ফিরি জোয়াব দেদ্দে, হয় দে আগামী অইতে এন্ডইল্লে হজ্জিয়া যুদি উঁরি দিয়য়, চুলি চুলি গিত্তে দি আঁই বিচার গইজ্জুম। হন আছিল দি বউরি, হদ্দে মারে, মায় বদদোয়া ন গইল্লো, হাতিক্কে দিলু তাকাত আইস্যে, আল্লাহর বরদাস্ত ন অয় আর। শেষমেশ, তই তো মার মহব্বত ইয়ান রইয়্যে, ওই বউরে শান্তি দিবাল্লা শব্দ হইয়্যে দে। তারফরে, ইয়ার ফরে আবার গড়াগড়ি তার ফরদিন। ইতা ইনুর ফরে হয় দে তোরারে ইন গইজ্জুম দে না। বউ বলে হয় দে, তুঁই স্বামী হিসাবে আঁত্তে তোঁয়ারে এক্কান ফরিক্কা গরন ফরিবো। কি? হয় দে, এক্কান জিনিস চাইলে আঁরে দিত ফারিবা নি? হয় দে, কি জিনিস? হয় দে, তোঁয়ার মার মহব্বত বেশি নাকি আঁর মহব্বত বেশি, আঁই তোঁয়াত্তেন ট্রাই গইজ্জুম। হয় দে, কেন গরি? ঠিক আছে, হয় দে, আগামীবার আইয়ো গই না। ইতে খিয়াল গরি রইয়ে দে আইবার সমত মাঝে কি আনে চাইবাল্লাই। তে ইতে মারে ফইল্লা দি জুদা গরি দিয়ে, ফাক্কা ঘরত উঠি থাইকতো ন দে। গাঁডার আগার মাঝে এক্কান বেড়ার ঘর বাঁধি দিয়ে, শীতকাইল্লা রাইত কেতা গদ্দে এডে মাথা দের, ইতারা এয়ার কন্ডিশনত ঘুম যার। তে বেচারা আইবার সমত মাঝে উগ্গা এস্তা বুঁদা মাল্লাই, আর থইলে ভরি বউল্লাই দুই আতত গরি দুয়ো লই আইস্যে। তো আঁই মত্তর গাঁডার আগার মাঝে আগে মাছ অগুন ন ফইজ্জে, মারে ডাকিয়েরে বুঁদা ইবে দেতে, উঠি জানালা দি চাই রইয়ে। মারগো দিয়েরে যেত্তে থইলে ইবে লইয়েরে বউর হাঁছে গেইয়ে, বউরে দিয়াল্লাই গেইয়ে, বউ হয় দে, ইবো দঅ গই তোঁয়ার মারে। এন্ডইলে বেডি হট্টা আছে না নাই? ছি, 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 সমাজ একবারে বরবাদ। ইবো দঅ গই। হয় দে, আঁর মারে জুদা গরি দিয়ানর ফরও তোঁয়ারা কি আবার হজ্জিয়া অইয়ো নে? হয় দে, না, হজ্জিয়া ন অই। আঁই বুঝিত ফাইল্লুম, আঁর মহব্বত আইজো তোঁয়ার দিলত জাগা ন লয়। হয় দে, তুই কেন গইল্লে মহব্বত বুঝিবি দি? তই ইতে বউয়ে হয় দে, আঁই এক্কান জিনিস চাইয়ুম তোঁয়াত্তে, আঁরে জিনিস এন দন ফরিবো। হয় দে, কি জিনিস? হয় দে, আগে দিবা বুলি ওয়াদা গরো। আঁই আসমানর তারা চাইলে আসমানর তারা দিয়ন ফরিবো। ইতে ডাইরেক্ট হই দিয়ে দে, সাইধ্য অইলে আঁই দিয়ুম। তে দিয়ুম হঅনর সাথে সাথে ওই হমবখত মাইয়াফুয়া ইবে নিজর স্বামীরে বলে হয় দে, আঁর মহব্বত বেশি নাকি তোঁয়ার মার মহব্বত বেশি? ইয়ান হয় দে আঁই ট্রাই গরিবাল্লাই, আর হনো কিছু চাইতাম নয়। তুঁই যুদি তোঁয়ার মার সিনা ফারি হইলজান যুদি আঁর হাতত আনি দিত ফারো, তই বুইজ্জুম দে আঁর মহব্বত তোঁয়ার দিলত বেশি। সন্তানরে দেইক্কো নি কি বুদ্ধি দের মাইয়াফুয়া ইবে? ইতে হয় দে, অবু কি সম্ভব না? সম্ভব ন অইলে অ গাঁডার আগার মাঝে ফত্তিন ফেরফেরাত থাকে। ইবে এনো দুনিয়াত্তুন হনদিন যাইগই না হনদিন যাইগই। হতা মানিলে মানো, নইলে গাট্টি বুসকা লই, স্কুটার লই, ঘর দুয়ার লই, আঁর বরত যাইয়ুম গই। এন ডরে ধরি নই, মোটর সাইকেল লই গই, ঘর দুয়ার ভাঙ্গি নিবো গই, আরো চেয়ারম্যানর মাইয়াফুয়া, ফেতনি মাইনষর ফুয়া বিয়া গইজ্জোস, ইতাত্তে ডরে ধরি গেইয়ে। হয় দে, কেন গরি সম্ভব? হয় দে, কেন গরি সম্ভব? তুঁই ফত্তিন রাতিয়া 10টা বাজে আইয়ো দে, এইবার আইবার সমত 11টা বাজে আইস্যো, তোঁয়ারে বুদ্ধি শিখাই দিয়ুম। ইতে যেত্তে ফত্তিক দিন আইবার সমত 10টা বাজে আইস্তো, এইবার বাজে আইয়েরে 10টা ফারনর সাথে সাথে, ও মুসলমান ভাই বন্ধু অল, মার দিলর মাঝে সইদ্দার ফরি শুরু অইয়ে। 10টা যেত্তে ফার অই গেইয়ে, মায়ে চিন্তা গরের দে আঁর ফুয়া ন খাইর, ফত্তিক দিন 10টা বাজে আইস্তো, আজিয়া 10:30টা বাজি গেইয়ে, হনো গাড়ি এক্সিডেন্ট অইয়ে নি, হনো ফথর মাঝে ডাহাতি ফাইয়ে নি, চোরে ফাইয়ে নি। মায়ে মুসলমান ফুয়াল্লাই সইদ্দার ফরি গরের, লেম্ফু লই লাডি লইয়েরে তোয়াইবাল্লাই বাইর অর, দেখের দে ফুয়ার হনো রকমর খোঁজ খবর ন ফার, তোয়াইয়েরে মুসলমান রাতিয়া ঘুম যাইবাল্লাই আইস্যি, রাইত অইয়েরে মায়ে ঘুম যাইতো ফইজ্জে দে, এই ঘুমর মাঝে মা মুসলমান গোর হারি হারি ঘুম যার। মাত্তে ঘুমি ধরনর সাথে সাথে উইতে আইয়েরে ঘরত ফুঁইচ্ছের, উইতে বলে ছুরি এক্কান ধারাইয়েরে ডেইলর উত্তে রইয়ে। যন মত্তর হয় দে তোঁয়ার মাত্তে ঘুমি ধইজ্জে গম গরি, এহন যাইয়েরে হাম গরি আইত ফারিবে, হনো অসুবিধা নাই। ইতে বউরে শান্তি গরিবাল্লাই বউর হাতত্তুন ছুরি ইয়ান লই আইয়েরে মুসলমান গাঁডার আগার মাঝে, যেই ঘরর মাঝে নিজর মারে মুসলমান জাগা দিয়ে, এই ঘরর দরজা, বেড়ার দরজা আস্তে গরি খুলি, মার ডাগদি বইস্যি, মায়ে দেখের দে মুসলমান গোর হারি হারি ঘুম যার, এহন বউরে তো রাজি গরন ফরের, হঠাৎ মাঝে মার গোয়াত্তুন বলে অনর কেতানর উল্ডই মার সিনার মাঝদি ফুঁস মারি দিয়ে। এই ফুঁস মারনর সাথে সাথে ভিতরত্তুন মুসলমান হইলজা ইয়ান বাইর গরি, ছুরির মাথাত গরিয়েরে দুমুর দিয়ে বউরে দিবাল্লাই। যাইবার সমত মাঝে, ফথর মাঝে অনর উজুত খাইয়েরে ছুরির মাথাত্তুন বলে হইলজা ফরি গেইয়ে, হইলজা ফরি যনর সাথে সাথে হইলজার ভিতরত্তুন বলে আওয়াজ আইয়ের দে, ও ফুত, তুই উজুত খাইয়স দে হনো দুখ ফাইয়স নি? এন অক্তর মাঝে মুসলমান তে বেহুঁশর মতো ফরি গেইয়ে। হঠাৎ মাঝে সমস্ত মানুষজন বেয়াক্কুন আইয়েরে হাজের। এক্কান বান ধরি ফেলাইয়্যে, ডাহাইত গলই, ডাহাইত গলই, ডাহাইতি আঁর উঅরে অবস্থা গরি ফেলাইয়্যে। হনো কিয়াই মুসলমান অবিশ্বাস ন গরে, হনে হনদিন নিজর মার সিনা দিয়েরে ফোঁস মারিবো না। যেত্তে মুসলমান তারে অনর কফন টফন দিয়েরে তৈয়ার গইজ্জে জানাজা ফরাইবাল্লাই। ওই ফুয়া যিবারে মাদ্রাসাত দিয়্যি, এই ফুয়া ইবা ওই মুসলমান হবর ফঅনর ফরদি, ইতে হুজুর তারার হাছে যাই যাইয়েরে হাঁদের, হুজুর, আঁর মায় বউত হষ্ট গরি আঁরে ফরাত দিয়্যি, আঁই তো হনো রহমর হক আদায় গরি ন ফারি। আঁর মার জানাজার মাঝে চলন না জানাজান ফরি আই। সমস্ত আলেম উলামা বেয়াক্কুন লইয়েরে মুসলমান জানাজা ফরিবাল্লাই আইস্যি। জানাজা ফরি মারে যেত্তে মুসলমান দফন গরি বেয়াক্কুন যঅনর ফরে ওই মাদ্রাসার ছাত্র ইবা টেঁরা ধরি ধরিয়েরে হাঁদের। হয় দে মা, তুঁই আঁর জীবন টিয়া ফাইল্যো, হনো এক্কান লইলে তোঁয়ার হক আদায় গরি ন ফারি। আঁই আল্লাহর দরবারত বলে হাঁদের। আল্লাহ তাআলার দরবারর মাঝে কবরর টেঁরা ধরি যেত্তে সূরা ফাতেহা ফরি ফরি বলে হাঁদের। আল্লায় বলে জিব্রাইল ফাটাইয়েরে ফুয়া ইবারে হবর দেদ্দে, তোর মাত্তুর হনো হক আদায় গরন ফইত্তো নয়। এই সূরা ফাতেহা কবরর টেঁরা ধরি ফইজ্জুস দে, ইয়ানর উসিলায় আল্লাহ তাআলায় তোর মার কবররে জান্নাতুল ফেরদৌস বানাই দিয়্যে, সুবহানাল্লাহ। ডাক্তরর 14 গুষ্টির জীবন শেষ, ওই ফুয়া যিবারে মাদ্রাসাত দিয়্যি, ইবার উসিলায় মার কবর জান্নাতুল ফেরদৌস অইয়্যে, আল্লাহ ইবারে দেশর মাঝে বাঁচা উগ্গো বুজুর্গ বানাই দিয়্যে। এ হতাল্লাই মুসলমান ভাই বন্ধু অল, তামাম পৃথিবীর মাঝে মাত্তুন বড়, বাফত্তুন বড় হনো মুরুব্বি নাই। আল্লাহ তাআলা ফরমাদ্দে, وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا، إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. আর এক্কান ঘটনা হই শেষ। আঁই এক্কান মসজিদত জুমা ফরাই দি, এনে অইদে ওই আকিদার মসজিদ। এনে আঁরার এলাকাত ফইজ্জে, এনে নমাজ ফইত্তো আইয়ে দে বেক্কুন বাইরর মানুষ, সমাজর হনো মানুষ নাই। তে একদিন জুমা ফরি, আঁরে হদে উগ্গো মাইয়াফোয়ার সকরাত চলের, এক্কান তওবা গরাইবাল্লাই যাইতাম। তাই তোঁয়ারার এলাকার মাঝে এদুগ্গুন মুলি সাব এডে, আঁরে নিলে তারা ওয়াবি ডাইবো, ইয়ান হইবো, ইয়ান হইবো। হদে না, ইবার তাশা অইয়্যে দে। আঁই যাইয়েরে চাইলাম দে ঘর ইয়ান নিখাট, ইবা মাইয়াফোয়ার সকরাত চলের দে, ইবা নতুন বিয়া অইয়্যে, মাত্তর উগ্গো ছোড বাইচ্চা 3-4 মাস অইয়্যে দে। এই 3-4 মাইস্যা ফোয়া ইবা এডে হোলত লইয়্যে, ইবা সকরাত চলের মাইয়াফোয়া ইবা। এই অক্তর মাঝে নিয়াস বন্ধ অইবার টাইমর মাঝে আর হনো তওবা আছে না? তওবা গরে দে উস্তা আইবার অক্তত। আঁই যাইয়েরে চাইলাম, এডে দেখিদ্দি, এন হনো মাইয়াফোয়া নাই চোগুর ফানি, কিন্তু দুধর বাইচ্চা ইবারে কেউ রাখিত ন ফারে। ইবা যার হোলত লইবো লক, যে মাইয়াফোয়া দুধর বাট গালত দে, জিব্বা দি ঠেলি ফেলাই দে। এই গুরা ফোয়া ইবার হাঁদানি, সমস্ত মাইয়াফোয়া বেক্কুনর চোগুর ফানি আইস্যে। হঠাৎ মাঝে মুসলমান দেখিলাম দে ইবার সিনা লরের মাইয়াফোয়া ইবার। আতিক্কে কেন নিজর ফোয়ার হাঁদানির আওয়াজ কেন দিলত লাইগ্যে ফাল্লার। ফরান যাইবার আগদি দেখিলাম দে মুসলমান, হঠাৎ মাঝে চোখ দুনুয়া ফাগাইয়েরে ফোয়ার মিক্কা হাত টানি দি। এদ্দুরর মাঝে মাইয়াফোয়া ইবা এন্তেকাল অই গেইয়্যে। এন্তেকালর ফরদি সমস্ত মাইয়াফোয়া বেক্কুন হাঁদের। ওই ছোড বাইচ্চা ইবাত্তে আইজো বুঝ ন অয়, কিছু ন অয়, হনো কেউ রাখিত ন ফারের। হঠাৎ দেখিলাম দে মাইয়াফোয়া যিবার হোলত আছিল, ইবার হোলত্তুন দিয়েরে যেত্তে মার ডাগদি দিয়্যে, এই ফোয়ায় মরা মারে জাপটাই ধরিয়েরে দুধর বাট গালত লই লই মুসলমান হাঁদের। خدمت مادر پدر کن صبح شام، خدمت مادر پدر کن صبح شام، تا که باشی در دو عالم نیک نام. আল্লাহ তাআলা ফরমাদ্দে, وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا، إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا. যারার মা বাপ বাঁচি আছে, বউত বড় নিয়ামত, বউত বড় নিয়ামত। দোয়া ল, ইতারার কদর গর, ইজ্জত গর, সম্মান গর, যিয়ান দিয়ের ফারস ইয়ান দি মন জয় গর। আল্লাহ দুনিয়া আখেরাত দুনুয়ান কামিয়াব গরি দিবো। আর যারা হারাই ফেলাইয়স, ইতারা যাইতে মাঝে মাঝে জিয়ারত গরিবি, যিত কোরআন তেলাওয়াতর, ওয়াজর মাডত, হনো জাগাত ভুলি থাইকতে নয়। এত্তন মুরুব্বি আল্লাহ তাআলায় ন বানায়। আঁর নবী ফরমাদ্দে, দুনিয়ার মাঝে যে মানুষে এবাদত গরের, নমাজ ফরের, জিকির গরের, হজ গরের, জহাত দের, বেক্কিন আল্লাহরে রাজি গরিবার লাই। আল্লাহ বলে হয় দে, আঁরে রাজি গরিবার লাই এবাদত যেসিন গরর, আঁই রাজি অইয়ুম দে, তুই সন্তান অলর উঅর যুদি আগে তোর মা বাপ রাজি থাকে, যুদি সন্তানর উঅর মা বাপ রাজি থাকে, ইতারার উঅর আল্লাহ রাজি। আর যেই সন্তান অলর উঅর মা বাপ রাজি নাই, ইতারার উঅর আল্লাহ রাজি নাই। আল্লাহ তাআলা সম্মেলন কবুল গরক। বউত বড় বড় বক্তা দি, প্রত্যেক বক্তার জুবানদি কিছু সহি হতা উনি আমল গরিবার চেষ্টা গরিবেন। খাস গরি যেদুগ্গুন যুব সমাজ ভাই অল আছো, মা বাপ আছে, কদর গরো, বেয়াদফি ন গরিবে, নেককার মাইয়াফোয়া চাই চাই শাদি গরিবে, যেই মাইয়াফোয়ার হাতত মা বাফে হষ্ট ন ফায় ফান, মা বাফরে ওডি বেডি গরি ব্যবহার ন গরে ফান, দিন চাই চাই, দিন চাই চাই এরে মাইয়াফোয়া শাদি গরিবে। আল্লাহ তাআলা তৌফিক দক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. যার উসিলায় আজিয়া আঁরা ইন মাঝে বেক্কুন জমা অই, মরহুম হযরত হুসাইন আহমদ রহমতুল্লাহি আলাইহি। আল্লাহ তাআলা তার রুহানি তাওয়াজ্জু আঁরা বেক্কুনর দিলত পয়দা গরি দক। এই মাহফিলর উসিলায়, হুজুর অলি, নেককার অলি, তান উসিলায় এই মাহফিলরে আল্লাহ কবুল গরক। মাহফিলর ওয়াজ গরইন্না অল, হুনইন্না অল, বেক্কুনরে আমল গরি হায়াত কাটিবার তৌফিক দক। সামান্য গরি এক্কানা বেক্কুনে দোয়া গরো, দরুদ শরীফ ফরো। اللهم صل على سيدنا ونبينا وشفيعنا مولانا محمد وعلى آله وأصحابه وبارك وسلم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين. اللهم صل على سيدنا مولانا محمد صلاة تنجينا بها من جميع الأهوال والآفات، وتقضي لنا بها جميع الحاجات، وتطهرنا بها من جميع السيئات، وترفعنا بها عندك أعلى الدرجات، وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات، إنك على كل شيء قدير. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আঁরা বেক্কুন দোষী অপরাধী বন্দা, সমস্ত গুনাহগার বন্দা অল, অনর রহমতর প্যান্ডেলর তলে বই, এশারর নমাজর আগদি, সমস্ত বেক্কুনর জীবনর গুনাহ সামনে লই তোঁয়ার রহমতর দুয়ারত হাজিরি দিরি আল্লাহ। ইয়া আল্লাহ, দয়া গরি, মেহেরবানি গরি, আঁরা সমস্ত বেক্কুনর জীবনর গুনাহ মাফ গরি দও আল্লাহ। ইয়া আল্লাহ, আঁরা গুনাহ গইল্লে, তোঁয়ার বন্দায় গাছ পূজা ন গরে, বাঁশ পূজা ন গরে, আবার তোঁয়ারে তোয়াইবাল্লাই আন্দেহান মাঝে হাদ্দুন ওয়ান তোঁয়ার রহমতর দুয়ারত টানি দিই আল্লাহ। ইয়া আল্লাহ, মায়ে মাইল্লে বাফর হাছে যায়, বাফে মাইল্লে মার হাছে যায়, তোঁয়ার রহমতর দুয়ারত্তুন আঁরারে ধাক্কাই ফেলাই দিলে হার দুয়ারত যাইবি আল্লাহ? আঁরার গুনাহ হতা মাফ গরি, আঁরারে তোঁয়ার রহমতর হুলত টানি লও না আল্লাহ। ইয়া আল্লাহ, এলাকার মাঝে যেদুগ্গুন মাইয়াফোয়া মরতফোয়া বেরাইম্মা আছে, অসুস্থ আছে, বেক্কুনরে বেরামত্তুন শেফা দিও। ব্যবসায়ী অলর হালাল ব্যবসার মাঝে বরকত দান গরো। অভাবী অলর অভাব দূর গরি দও। পেরেশানি অলর পেরেশানিত্তুন মুক্তি গরি দও। ইয়া আল্লাহ, এই মাহফিলুল্লাই দেশর বিদেশর যেদুগ্গুন ভাই বন্ধু অলে টিঁয়া দি, ফইসা দি, শ্রম দি, সমস্ত বেক্কিন কবুল গরি লও। একর বদলান মাঝে তারারে কোটি কোটি টিঁয়ার মালিক বানাই দিও। ইয়া আল্লাহ, যেদুগ্গুন এলাকার প্রবাসী ভাই বন্ধু অল আছে, ইয়া আল্লাহ, ঘরত্তুন বাইর অইবার সমত হত জনর মা বিয়ঁশ অই গেইয়ে, হত জনর বাফ আঁজা গরি ধরিয়েরে চকুর ফানি ফেলাইয়ে। নিজর ছোড়া মাসুম বাইচ্চারে হোলত্তুন রাখি, আত্মীয় স্বজন প্রতিবেশী বিয়াক্কুন তিয়াগ গরি, বিদেশর মাঝে কিছু হালাল হামাই রোজগার গরিবার লাই গেইয়ে দে আল্লাহ। সমস্ত প্রবাসী ভাই বন্ধু অলর আফত বালা মুসিবতত্তুন হেফাজত গরি, লাখ লাখ কোটি কোটি টিঁয়া হামাই রোজগার গরি, দেশত দেশর ইসলামর মসজিদ মাদ্রাসার খেদমত গরিন্নে বানাই দও আল্লাহ। ইয়া আল্লাহ, অনর নেককার বন্দা মরহুম হুসাইন আহমদ রহমতুল্লাহ আলাইহির নামে আল্লাহ যে মাহফিলর আয়োজন গইজ্জে, মাহফিল্লান কবুল গরি লও আল্লাহ। হুজুরর কবররে জান্নাতুল ফেরদৌস বানাই দও আল্লাহ। মাহফিলর উসিলে সমস্ত মাইয়্যাফোয়া মরতফোয়া বিয়াক্কুনরে ফাঁচ ওয়াক্তর নমাজি বানো, জিকির আজকার গরিন্নে বানো, হক হালাল ফরক গরিয়েরে হায়াত কাটিবার তৌফিক দান গরো। ইয়া আল্লাহ, যেদুগ্গুন সমাজর জোয়ান ভাই বন্ধু অলে মেহনত গইজ্জে, বিয়াক্কুনরে তুঁই তোঁয়ার কুদরতর হাতে গছি লও আল্লাহ। ফোয়াছাউনর উসিলে জাগায় জাগায় দ্বীনে ইসলামর দাওয়াত পৌঁছাইবার তৌফিক দান গরো। الهی یا الهی یا الهی، گناہ آورده‌ام دربار شاهی۔ ইয়া আল্লাহ, আঁরার যেদুগ্গুন মুরুব্বি, মা বাপ, দাদা দাদি, আত্মীয় স্বজন কবরত শুই রইয়ে আল্লাহ, আঁরার মা বাফর কবররে জান্নাতুল ফেরদৌস বানাই দও। যারা বাঁচি আছে তারার হায়াত দারাজ গরো। ইয়া আল্লাহ, আঁরার পক্ষত্তুন লক্ষ কোটি দরুদ সালামর হাদিয়া সোনার মদিনাত পৌঁছাই দিও। ইয়া আল্লাহ, যেদুগ্গুন বন্দা বান্দি যার যে যিয়ান আশা লইয়েরে তোঁয়ার দুয়ারত হাত টাইন্যে আল্লাহ। ইয়া আল্লাহ, আঁরারে হাইল্লাতি মাঠত্তুন বাইর গরি নইদ্দো আল্লাহ। আঁরা হাত লামাইবার আগে আগে তোঁয়ার রহমতর দরজান খুলি দও না আল্লাহ। وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وارحمنا معهم برحمتك يا أرحم الراحمين.